บ้านมะม่วงเป๋นตี้บอกนางน้ำมนต์ ผู้ใสในเกียรติล้น เป๋นผู้ชนชาวย้อยล้านนา ประวัติบ้านเมืองรุ่งเรืองสืบมา บรรพชนปู่ย่าสร้างมาด้วยสามัคคี ต๋ำนานบอกบ้านมะกอกสร้างแต่โบราณ พญามาเฒ่าแสนคำประสาน สร้างหมู่บ้านด้วยความยินดี ผู้สิ่งเฒ่าสาวร่วมมิตรไมตรี สร้างมะกอกแห่งนี้ จึงได้มีมาถึงทุกวัน กราบองค์พระธาตุเจดีย์ พระเพชรมุนีปกป้องเกสีให้เราสุขสันต์ ยุทธศาสตร์มั่นคงรุ่งเรืองอนันต์ พระครูสัทธาพิมลนั้น สร้างสรรค์ชี้นำทางดี บ้านมะกอกสัญญาบอกมีนายน้ำมนต์ มีใจ๋ในต้นพระครู จะเทิดทูนให้ชั่วชีวิต สืบสานเป็นต๋ำนานลูกหลานยิ่งดี รักแผ่นดินนี้เพื่อศักดิ์ศรีของคนมะกอก กราบองค์พระธาตุเจดีย์ พระเพชรมุนีปกป้องเกสีให้เราสุขสันต์ ยุทธศาสตร์มั่นคงรุ่งเรืองอนันต์ พระครูสัทธาพิมลนั้น สร้างสรรค์ชี้นำธรรมดี บ้านมะกอกสัญญาบอกมีนายน้ำมนต์ มีใจ๋ในต้นตระกูล จะเทิด เป๋นต๋ำนานลูกหลาน รักแผ่นดินนี้เพื่อศักดิ์ศรีของคนมาก่อน ขอนอบน้อมก้มกราบไหว้สามายังพระเจ้าแก้วตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้เปิ้งตี้สูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรม จงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้สดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง มากั๋นแล้วเน่อ ศรัทธาปี้น้อง อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย มาพบปะเจ๊อะเจอกั๋นแหมแล้ว เจ๊าวันนี้ตรงกับวันเสาร์ตี้ 2 สิงหาคม วันนี้ก็เป๋นวันดี ตรงกับเป๋นวันพระ วันพระออก 8 ค่ำ ก็ได้มาพบปะเจ๊อะเจอกั๋น หลังจากตี้ไปวัดไปวากั๋น บางคนก็ก่ำลังไปวัดยังบ่ตันเถิงบ้านเตื้อ ก็บ่เป๋นหยัง เดี๋ยวมาฟังย้อนหลังก็ได้ เพราะว่ารายก๋านธรรมะกำยองของเฮานี่ ถ่ายทอดตึงวิทยุ แล้วก็เฟซบุ๊ก ช่องยูทูบต่างๆ ก็สามารถไปเปิดย้อนหลังผ่อก็ได้ หรือว่าใผตี้ก่ำลังปิ๊กมาแล้ว ลุกวัดมาแล้ว เกมเน่อเกมโต จะไปก๋านไปงานกั๋น ก็หลายตี้หลายตาง ต่อสู้ดิ้นรนกั๋นไป ชีวิตคนเฮามันเกิดมาแล้วมันต้องสู้ ศรัทธาญาติโยมตังหลาย เป๋นประจ๋ำกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบางกอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ เฮาก็จะได้มาอู้มาเอ่ย มาตักมาตาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ในช่วงท้ายรายก๋านเฮาก็จะมีสายหน้าไมค์หื้อศรัทธาได้มาอู้มาเอ่ย มาตักมาตายกั๋น บ่ใจ้มาฟังกับตุ๊เจ้าอู้อย่างเดียว อี่แม่ก็ใค่อู้ อี่แม่ก็งอม ป้ออุ๊ยก็งอม ใค่อู้ใค่เอ่ย ก็ตักตายกั๋นมาได้ในช่วงท้ายรายก๋าน ก็ต๋ามเบอร์โทรเบอร์เก่าเบอร์เดิมเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย เบอร์เดิมเบอร์เก่า หรือว่าใผก่ำลังเข้ามาฟังรายก๋านใหม่ว่า เอ๊ะ มันเบอร์อะหยัง เกมสมุดปากกาดินสอเอาไว้ ก่อนจดบ่ตันก็มีลูกมีหลานอยู่ใก้อยู่ฮิมก็เกมกั๋น เกมกั๋นเอาไว้ แล้วก็เดี๋ยวจะบอกเบอร์หื้อแหมกำนึ่ง จะได้มาแลกเปลี่ยนกั๋น จะได้มาอู้มาสนทนาธรรมกั๋นว่า เป๋นอย่างใดพ่อง ตึงวันนี้หลายเรื่องหลายราว มีหนี้หมด เปิ้นว่าประเทศกูมี สะปะสะปัน ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็อย่างว่านั่นแหละ ในเมื่อมันเกิดขึ้นมาแล้ว มันหลีกเลี่ยงบ่ได้ เฮาก็ต้องสู้ เฮาก็ต้องทำ ต้องยอมฮับมันไป ปรับโตหื้อเข้ากับสถานก๋ารณ์มันไป บ่ใจ้ก้าเฮาคนเดียว เดือดร้อนกั๋นไปหมด ศรัทธาญาติโยมตังหลาย อ่ะ เกมจดกั๋นเอาไว้เน่อ เบอร์โทรศัพท์ เดี๋ยวท้ายรายก๋านก่อนโทร ค่อยโทรมา โทรมาต๋อนนี้นี่ เดี๋ยวมาปุ๊ดเกิ่งปุ๊ดก๋าง ฟังแล้วก็เมาก็ฮับโทรศัพท์หื้อเหมาะ ปุ๊ดเกิ่งปุ๊ดก๋าง เหมือนเฮาผ่อละครหรือฟังละครนั่นน่ะ ก่ำลังอินกับละครอยู่ มาโฆษณา หันมันตึง ผ่อมอกมัด มอกมัดมอกแมง อ่ะ เกมกั๋นเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ ใผตี้มีเบอร์แล้วก็ผ่อหรือว่าจดไว้กั๋นลืม กั๋นใผตี้ยังบ่มีเตื้อก็จดเอาไว้เน่อ เบอร์โทรศัพท์สายหน้าไมค์หลังไมค์ก็สามารถโทรมาอู้มาเอ่ยกั๋นได้ เบอร์โทรศัพท์ 0826 11224 5 0826112245 อ่ะ อันนี้เบอร์โทรศัพท์นะ บ่ใจ้มาตุ๊เจ้ามาเปิดรายก๋านแล้วใบ้หวยละ หวยออกตะวานี่บ่ได้ ใผโจคดีก็ดีไป ใผโจคบ่ดีก็บ่เป๋นหยัง ทำใจ๋ เอาฮอมไว้ก่อน เดี๋ยวงวดหน้ายังมี ยังมีความหวังอยู่ เออ บ่ได้ไปอันเยาะเย้ย บ่ได้ไปถากถางใผเน่อ อันอู้เล่นเอาโมนกั๋น ศรัทธาญาติโยมตังหลาย มันก็เหมือนยาเสพติดอย่างนึ่งนะ เออ ก่อนบ่ถูกแล้ว ปอละ ปอแหมซ้ำ ตึงบ่เล่นแหมซ้ำละ ซื้อก็บ่เกยถูก เออ เผื่อใก้หวยออกเอาแหมแล้ว เออ ฝันอันนั้น เออ ได้เลขอันนี้มาดี เออ ความหวังเล็กๆ น้อยๆ คนโจคดีก็ดีไป บางคนก็ถูกรางวัลใหญ่มาก็ โอ้ ดีอกดีใจ๋ หน้ามือเป๋นหลังมือไป ก็อันนี้ก็แล้วแต่ดวง ก็แล้วแต่วาสนาของใผของมัน ศรัทธาญาติโยมตังหลาย เปิ้นได้เฮาก็บ่ดีขอย เฮาก็อนุโมทนาสาธุกับเปิ้นไป เพราะนั้นเปิ้นสร้างบุญเก่าไว้ดี เปิ้นเกยหื้อกิ๋นหื้อตาน เปิ้นเกยหื้อ เกยทำบุญสั่งสมทรัพย์ภายในเอาไว้นัก เกิดมาจาตินี้เปิ้นก็หมดกรรมเก่า เปิ้นก็ได้บุญใหม่มาแท่ง ได้มาจ้วย เฮาเกิดมาตึงวันนี้ก็เพราะว่าเฮาใจ๊กรรมกู้ตี้กู้ตางมาเรียบร้อยแล้ว เหลือแต่เศษกรรมทำหื้อเฮามาเกิดเป๋นมนุษย์ แต่เศษกรรมอันนี้ก็ยังดีนะ ตี้ว่าเฮายัง บุญเฮายังได้เกิดเป๋นมนุษย์ บ่ได้เกิดไปเป๋นสัตว์เดรัจฉาน บ่ได้เกิดไปเป๋นอะหยังต่างๆ นานา แต่เฮาเกิดมามีพร้อมหมด มีพร้อมร่างก๋ายกู้สิ่งกู้อย่าง ได้เกิดมาเป๋นมนุษย์ถือว่าเป๋นบุญ แสดงบุญเก่าเฮายังเหลืออยู่ พอบุญเก่าเหลือ เศษกรรม แล้วก็บุญเก่า มาทำหื้อเฮาได้เกิดเป๋นมนุษย์ตึงวัน เปื้อตี้เศษกรรมนั่นน่ะ มาหื้อเฮาเกิดเป๋นมนุษย์ตึงวันนี้ ก็เปื้อว่าหื้อเฮาเนี่ยจะได้สร้างบุญสร้างกุศลสืบต่อไป นี่ ก็เพราะฉะนั้นแล้วเนี่ย บ่ต้องไปบ่น บ่ต้องไปสามว่า เออ เกิดมาก็อย่ามาตุ๊กข์มายากล้ำเหลือ เกิดมามีกาปัญหา มีกา อันนั้นมันกรรมเก่าเฮายังติดโตมาอยู่ ในเศษกรรมนั่น แต่บุญเก่าเฮาก็ยังมีอยู่ ตี้ได้เกิดเป๋นมนุษย์ เพราะฉะนั้นก็ถือว่าเป๋นกรรมเก่าเฮายังติดสอยห้อยต๋ามมา เฮาใจ๊บุญเก่าไปเรียบร้อยเสร็จปุ๊บ มันเริ่มจ๋างลงไปละ บุญใหม่ตี้เฮาสั่งสมต๋อนเป๋นมนุษย์จาตินี้มา มันก็เพิ่มเติมขึ้นมา พอเพิ่มเติมบุญกุศลตี้เฮาได้สร้างได้สมเอาไว้ในจาตินี้ มันทวีคูณขึ้นมา มันล้นแก้วมา มันก็จะส่งผลหื้อเฮาในจาตินี้แหละ เพราะฉะนั้นในเมื่อเฮามีโอกาสได้เกิดเป๋นมนุษย์แล้วเนี่ย ศรัทธาญาติโยมตังหลาย หมั่นสร้างคุณงามความดี สร้างกรรมดีเอาไว้ สร้างกรรมดีเอาไว้ติ๊กๆ หื้อมันล้นไปเถิงจาติหน้าปู้น กรรมใดบ่ดีตี้เฮาแยกแยะถูกว่าอันใดถูก อันใดควร อันใดผิด อย่างใดเฮาแยกแยะออก เพราะฉะนั้นเฮาก็พยายามสร้างกรรมดี เอาน้ำดีเข้าในโต อันใดตี้มันบ่ดีเฮาก็บ่ต้องเอามา บ่ต้อง พยายามปฏิเสธไป สร้างแต่กรรมดี เนี่ย จาติหน้าจาติในเฮาเกิดมาจาตินึ่งจะได้เกิดเป๋นมนุษย์หรือได้เกิดเป๋นเตวดาหรืออะหยังก็ต๋าม ก็บุญกุศลมันก็จะโตยเฮาไปนั่น ส่งผลหื้อเฮา ส่งยู้หื้อเฮาไปในตางตี้ดีตี้สุข เพราะฉะนั้นแล้วเนี่ย พระสัมมาสัมพุทธเจ้าเปิ้นถึงได้บอกว่า หื้อหมั่นสร้างกรรมดี เฮาเกิดมาเนี่ยมีตางเลือกอยู่สองอย่าง กรรมดีและกรรมชั่ว อยู่ตี้ว่าเฮาจะเลือกทำกรรมใดเต้าอั้น ก็เกร็ดเล็กเกร็ดน้อยตี้ได้นำมาอู้มาจ๋ากับศรัทธาญาติโยมกั๋นในวันนี้ อู้เถิงเรื่องดินฟ้าอากาศ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวเริ่มฮ้อนแหมแล้วนะ หลังจากสีกาวิภาผ่านไปแล้ว สีกาวิภาก็หนักเนอะ สีกาก๊อปก็หนัก สองสีกานี่มันตึง โอ้ หนักคนละอย่างเนอะ สีกาก๊อปนี่ไปเล่นตังตุ๊เจ้าพระเณรปุ้น สีกาวิภานี่เอาตึงจาวบ้านตึงหมด ขอบจักรวาล ใผตี้ก่ำลังผ่านวิกฤตน้ำท่วมไป ก็เริ่มเบาบางลงไป แต่ก็ยังมีอยู่ เฮาต้องมาซ่อมแซม ต้องมาบูรณะ ต้องมาเยียวยาหื้อหลายอันหลายอย่างตี้เสียหายไป อย่างน้ำท่วมตี้ผ่านมาก็ด้วยแรงจิตแรงศรัทธาของปี้น้าอาวอา อี่ป้ออี่แม่ตี้มีน้ำจิตน้ำใจ๋จ้วยเหลือกั๋น ตึงหลายๆ หน่วยหลายๆ เครือข่ายตี้เปิ้นได้จ้วยเหลือ เอื้อเฟื้อจ้วยเหลือ นี่แหละตี้เปิ้นฮ้องว่านะ คนไทยมีน้ำใจ๋ บ่ทิ้งกั๋น จ้วยเหลือเอื้อเฟื้อ ใผมีหยังก็จ้วยกั๋นไป เป๋นก๋านแบ่งปั๋นกั๋น เฮาต้องมานึกเถิงว่าอกเปิ้นอกเฮา ใผบ่เจอกับตั๋วเก่าก็บ่ฮู้ว่าความฮู้สึกมันเป๋นอย่างใด มันผ่านไปแล้วก็ถือว่าโจคดี ผ่านไปเฮาก็เริ่มใหม่ กู้สิ่งกู้อย่างบ่ต้องไปท้อ มันเกิดขึ้นมาแล้วเฮาก็ต้องยอมฮับ เมื่อเฮายอมฮับแล้วมันก็มาผ่านไป มันก็บ่ได้มาแจ่อยู่ตลอด มันผ่านมามันก็ผ่านไปได้ มันเข้ามาได้ มันก็ไปได้ ต้องใจ๊เวลาหน่อย เพราะฉะนั้นก็เป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อศรัทธาญาติโยม ป้อออกแม่ออกตี้เปิ้นประสบภัย เกี่ยวกับน้ำท่วมกั๋น บึดฮ้อนบึดหนาวบึดฝนตก มันมีสะปะ หลายอันหลายอย่าง ไหนจะสีกาก๊อป ไหนจะสีกาวิภา ไหนจะสงคราม ไหนจะเศรษฐกิจตกต่ำลงมา โอ้ย ปี้น้องไอ้ตังเจียงใหม่ ละปูน เจียงฮาย หลายตี้หลายตาง โอดโคนกั๋น เรื่องเกี่ยวกับลำไยบ่ได้ราคา ปี๋นี้ปี๋นึ่งลำไย โอ้ย แก่นจาดใหญ่บ่เล็กบ่เล่น อี่ป้ออี่แม่ตังหลาย เป๋นปุกเป๋นปุก เฮาหันแล้วใจ๋ขึ้น แต่ราคามันบ่ได้ดังตี้ตั้งใจ๋เอาไว้ โอ้ย ก้ายา ก้าปุ๋ย ก้าจ้าง กู้สิ่งสารพัดสารเพ เปื้อเป๋นเม็ดเป๋นผลมาเรียบร้อยปุ๊บ เอาไปจั่งขายได้กิโล 7 บาท 8 บาท โอ้ย น้ำต๋าป้อเจ้าหลวงเฮาก็อินดู ศรัทธาญาติโยมจาวสวน ตี้เปิ้นตั้งอกตั้งใจ๋กั๋น แต่ยอมฮับว่าลำไยปี๋นี้นี่ แก่นจาดใหญ่ โคตรหวานกรอบอร่อย อู้แล้วน้ำลายไหล โอ้ย ศรัทธาญาติโยม ก็นี่แหละ ก็ถึงบอกว่ามัน อะหยังมันก็บ่แน่บ่นอน เฮาหวังล้ำมันก็อย่างว่านั่นแหละ ก็เฮาบ่หวังบ่ทำเลย มันก็บ่ใจ้หมด เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย มันเกิดขึ้นมาแล้วก็ค่อยแก้ ค่อยๆ แก้ไขกั๋นไป บ่าเดี่ยวมันตึงโดนกั๋น มันหัวอกเดียวกั๋นหมด ตึงตุ๊เจ้าพระเณร ตังตุ๊เจ้าก็เดือดร้อนกั๋น หลายอันหลายอย่าง ตั้งแต่สีกากอบมานี่โปดโต้ บ่าเดี่ยวนี้วัดนี่ กู้วัดนี่เดือดร้อน บ่ว่านิกายไหนก็ต๋าม เดี๋ยวนี้ก็จะมีตังสอบหั้นสอบนี่ต่างๆ นานา ตั้งกรรมก๋านอะหยังต่างๆ ก็ยังดิ้นรนยังเดือดร้อนกั๋นไป ตังศรัทธาญาติโยมก็เดือดร้อนเรื่องทำมาหากิ๋น เรื่องเศรษฐกิจ ตังชายแดนก็เดือดร้อน แย่งชิงดีชิงเด่น แย่งปราสาทกั๋น แย่งอันนั้นอันนี้กั๋น ก็เป๋นก๋ำลังใจ๋กั๋นแล้วกั๋น มันตกต๋า มันตกตี้นั่งเดียวกั๋นแล้วเนาะ ก็ต่างคนต่างว่าไป ทำอะหยังก็หื้อมันถูกต้อง ทำหยังก็หื้อมันดี หื้อมันโปร่งใส โดยเฉพาะตังสถานก๋ารณ์ตังชายแดน เฮามาฟังข่าวแล้ว โอ๊ย เอาไปเอามาเฮาเครียดตวย ปวดหัวตวย เอาไปเอามาเลยบ่อยากจะผ่อละข่าว บ่ฮู้ข่าวแต๊ข่าวป๋อม บ่ฮู้ข่าวอะหยังเป๋นอะหยัง มันมากั๋นโลดๆๆ ด่ากั๋นไปก็ด่ากั๋นมา ตังเปิ้นก็ด่าเฮามา ตังเฮาก็ด่าเปิ้นไป แต่ตังเปิ้นนี่จะหนักเหลือ เหยียบย่ำเบื้องสูง เหยียบย่ำธงว่ะ เป๋นสตางค์ว่ะ บ่ดีเนาะ บ่ดีเหยียบ บ่ดีทำของสูง ศรัทธาญาติโยมตังหลาย ใผเหยียบใผทำมันก็เข้าตั๋ว มีลูกมีหลาน บอกเลย จะไปเห็นแบบเปิ้น เปิ้นใค่เหยียบก็ป่อยเปิ้นไป เปิ้นใค่ทำก็ป่อยเปิ้นไป เฮาบ่ต้องไปเห็นแบบเปิ้น กู้คนน่ะ มันก็หันแล้วมันก็ยังเจ็บอกเจ็บใจ๋ หันแล้วมันก็ใจ๋ขึ้น หื้อเนาะ หื้อเนาะ แต่เฮาจะไปเหยียบไปทำอย่างเปิ้นบ่ได้ บอกละเอ็ดละอ่อน บางคนมันฮู้เต้าบ่เถิงก๋าน หันเปิ้นเหยียบเปิ้นทำนี่ฮิตกั๋น เหมือนประเทศเปิ้นเหยียบเปิ้นทำมานี่ โอ้ย ฉีกแบงก์ว่ะ ยำว่ะ ปลดธงชาติลงมา มายำ มาเหยียบ มายำ บอกเลยว่าจะไปเหยียบ ละเอ็ดละอ่อนตี้ฟังอยู่ก็ต๋าม คือไปเห็นแบบเปิ้น เปิ้นก็เหยียบก็ทำเรื่องของเปิ้น เฮาอยู่ของเฮาเฉยๆ เฮานิ่งๆ เอาไว้ จ๊าๆ ได้ผ้าเล่มงาม เฮาไปเห็นกับเปิ้นก็มันก็โยกกั๋นไปโยกกั๋นมา มันก็บ่ฮู้จักจบจักสิ้น ป๋ายปอนี่เฮามีความผิดตวยนะ เฮามีความผิดตวย เพราะฉะนั้นบอกลูกบอกหลานนี่ เพราะว่าบ่าเดี่ยวนี้โทรศัพท์มันมีอยู่กับมือ มันจะเหยียบจะทำอะหยังจะอย่างใด ก็บอกแล้วโทรศัพท์มันทำหื้อเฮาดีก็ได้ เสียก็ได้ มันมีอยู่ในหั้นหมด เพราะฉะนั้นเฮาต้องควบคุมดูแลลูกหลานเฮาตวย บ่ต้องไปเหยียบไปทำ ไปสร้างคอนเทนต์ เปื้อจะเอายอดอะหยังต่างๆ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็เหมือนกั๋น ก๋านฟังข่าวเสพข่าวตึงวัน ฟังหูไว้หู มันมีข่าวโจมตี๋หลายๆ อย่าง เฮาต้องแยกแยะหื้อถูก ข่าวจริงข่าวปลอม ก็อย่างตี้เกยบอกว่า น้ำมา ฝนมา น้ำมา ป๋ามา งูมันก็มา มันก็แฝงกั๋นอยู่หั้นน่ะ เพราะฉะนั้นเฮาต้องคอยระวัง ต้องมีสติ ตั้งสติไว้หื้อมั่น คอยระวัง เสพข่าวหยังก็ต๋ามต้องวิเคราะห์ก่อน เฮาต้องเอามากึ๊ด เออ เป๋นเรื่องแต๊ เรื่องจริง เรื่องปลอม อะหยังอย่างใด ตังเปิ้นนี่ใส่เฮามาโละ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  เฮาก็พยายาม เพราะเฮาคน เปิ้นฮ้องว่าเป๋นเมืองบุญ สยามเมืองยิ้ม ยิ้มสู้เขาไว้ก่อน แล้วก็ใส่ทีเดียวบ๊อบเลย เนี่ย โจมตี๋กั๋นไปโจมตี๋กั๋นมา ด่ากั๋นข้ามประเทศ เฮาผ่อเฟซผ่อไลน์ตึงวัน ผ่อข่าวแล้ว โอ้ย เปิดไปตางใดก็ปะกั๋นอย่างเอี้ย ด่ากั๋น มันส่อฮู้ว่า นิสัยใจ๋คอของเจ้าของ หรือว่าของคนตี้โพสต์น่ะ เป๋นอย่างใด มันสื่อฮู้นิสัยสันดานเป๋นอย่างใด เพราะฉะนั้นเฮาบ่ต้องไปโต้แย้ง บ่ต้องไปสร้างคอนเทนต์หรือด่า ฮู้ว่าเจ็บอกเจ็บใจ๋ แต่ว่าเฮาเก็บไว้ รอทีเดียวเลย รอเผลอ ก็โต้กั๋นไปโต้กั๋นมา สาดโคลนสาดขี้เปอะ เอาขี้เปอะขว้างกั๋นไปขว้างกั๋นมา มันก็เปิ้น มันก็เละเทะกั๋นอยู่นั่นน่ะ มันก็บ่ฮู้จักจบจักสิ้น ส่วนราชก๋านเปิ้นก็มีหน้าตี้ตี้จะคอยแก้ไข เฮาเป๋นประชาชน เฮาส่งก๋ำลังใจ๋ไปอย่างเดียว คอยลุ้นอย่างเดียว เฮามีหน้าตี้ตี้ต้องดำเนินจีวิตของเฮาต๋ามวิถีจีวิตของบ้านเฮา เฮาก็ทำ มีหน้าตี้ทำ เฮาก็ทำไป แต่เฮาก็ฟังหูไว้หู ฟังข่าวไว้พ่อง ฟังข่าวไว้พ่อง บ่ใจ้ว่าบ่สนใจ๋เลย บ่ฮู้ บ่ฮับฮู้เลย มันก็บ่ใจ้อะ เพราะว่านี่มันเป๋นส่วนรวม มันเป๋นเรื่องของประเทศ เรื่องของแผ่นดิน เฮาก็ต้องสนใจ๋ ต้องฮับฮู้ไว้พ่อง แต่เฮาบ่ต้องไปแสดงอาก๋านอะหยังตี้มันเกินเลยไป สุดท้ายแล้วความผิดมัน หรือว่ากู้สิ่งกู้อย่างมันก็จะมาลงตี้เฮาตวย เฮาจะโดนลุกหลงไปตวยนะ เพราะต๋อนนี้ไอ้คนจ้องจับผิดมันก็มีนัก เฮาอยู่ของเฮา มีหน้าตี้ทำอย่างทำไป ทำต๋ามหน้าตี้ของประชาชนตี้ดี และคอยสนับสนุน คอยเป๋นก๋ำลังใจ๋หื้อแนวหน้าตี้เปิ้นไปดูแล ตี้เปิ้นไปปกปักฮักษาประเทศของเฮา บ่ต้องไปกึ๊ดฮ้าย กึ๊ดอคติกับคนอื่นเปิ้น เก็บไว้ในใจ๋หั้น ยิ่งเฮาไปเครียดไปโต้ยนี่นะ มันก็ทำหื้อเฮาเครียดไปโต้ยนะ อันน่ะ อาตมาภาพผ่อไปผ่อมาก็หันข่าวอย่างอี้นักแล้วก็โจมด่ากั๋นไปด่ากั๋นมา เครียดแล้วก็เริ่มบ่เอาแล้ว บ่ผ่อแล้ว ผ่อแล้วมันทำหื้อเฮาเครียดโต้ย ใจ๋ขึ้นไปโต้ย ดีบ่ดีก็ตะบะแตกหั้น มีหน้าตี้ทำหยังก็ทำกั๋นไป ศรัทธาญาติโยมตังหลาย เอาล่ะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เฮาจะมาเข้ากับปกิณกะต่างๆ วันนี้จะว่า อาตมาภาพตุ๊ปี้แดงวัดบ่ากอกจะเอาหยังมาอู้มาเอ่ยมาจ๋ากา เนี่ย เฮาก็มาฟังมาอู้กั๋นว่า เออ ก็เดี๋ยวไปฟังโทรมาเติมเนอะ จบรายก๋านแล้ว ช่วงท้ายรายก๋านแล้วค่อยโทรเข้ามา เนี่ยแหละมันเป๋นอย่างอี้ เวลาเฮาเปิดรายก๋านปุ๊บ โทรมา เดี๋ยวใจ๋เย็นๆ ค่อยอู้ มันจะปุ๊ดเกิ่งปุ๊ดก๋างกั๋นไป วันนี้เฮาจะยกเอาปกิณกะเกี่ยวกับเรื่องของว่าอคติสี่ประก๋าน อย่างตี้อู้ไปแล้วว่า ความอคติของคน มันมีกั๋นกู้คน แต่พยายามอย่าเอาออกมาใจ๊ แต่เฮาพยายามใจ๊สติหื้อนักดีกว่า ใจ๊สติ ใจ๊ขันติ อย่างตี้ได้เกริ่นกั๋นไป อคติสี่ประก๋านมันมีอะหยังพ่อง ยกตั๋วอย่าง นึ่ง อคติเพราะฮัก อคติเพราะฮักอะหยัง ก็คือความหันผิดอันเกิดจากความฮัก ยกตั๋วอย่าง อย่างแม่คนนึ่งฮักลูกนักขนาด เข้าข้างลูกตลอดเวลา จ๋นบ่ยอมฮับข้อผิดพลาดในตั๋วของลูกอย่างอั้น ก็มีอยู่ เ เกยหัน เลี้ยงลูกเป๋นเตวดา ลูกถูกต้องหมดกู้สิ่งกู้อย่าง ก็เลยมองบ่หันความผิดพลาดของลูก นี่ เปิ้นฮ้องว่าอคติเพราะความฮัก ความฮักมันบังต๋า ความฮักมันบังต๋า ศรัทธาญาติโยมตังหลาย อย่างอาตมาภาพเกยอู้ไปแล้วว่า ก๋านเลี้ยงลูก เฮาต้องหื้อเขาฮู้ เลี้ยงด้วยเหตุผล อธิบายหื้อเขาฟัง บ่ต้องไปป้องเอา บ่ต้องไปเลี้ยงลูกเหมือนเตวดา ใค่ได้หยังก็โอยเอา โอย ก่อนบ่ได้ก็ดิ้นดาวดาวดาว หื้อได้ดั่งใจ๋ มันก็จะติดเป๋นนิสัยไป เปิ้นฮ้องว่าป้อแม่ฆ่าลูกตางอ้อม ทำร้ายลูกตางอ้อม ศรัทธาญาติโยมตังหลาย ใผตี้ก่ำลังมีลูกอยู่ พยายาม จะไปอคติเพราะฮัก ฮู้ว่าป้อแม่ฮักลูกอยู่แล้ว แต่เฮาต้องเลี้ยงลูกหื้อถูกต้อง เฮาต้องหื้อลูก สอนหื้อลูกเนี่ยเซาะป๋ากิ๋นเองได้ เฮาบ่ต้องไปเซาะป๋ามาป้อนหื้อลูกกิ๋น ก็หมายความว่าต้องหื้อเขาจ้วยเหลือตั๋วเก่าเองได้ เฮาบ่ได้เลี้ยงเขาไปตลอดจีวิตเขาตี้ไหนนะ ก็เฮาเลี้ยงลูกแบบอะหยังก็โอ อะหยังก็ป้อนหื้อ อะหยังก็สรรหามาหื้อ ละอ่อนมันเยียะหยังบ่จ่าง เกิดเฮาล้มหายต๋ายจากไป ละอ่อนมันจะจ้วยเหลือตั๋วเก่าได้ก่อ เนี่ยเลี้ยงลูกเข้าข้างลูกตลอดเวลา จ๋นบ่ยอมฮับความผิดพลาดในตั๋วของลูก ละอ่อนมันก็เลยบ่มีโอกาสตี้จะได้ฮับฮู้ความจริง อะหยังผิดอะหยังถูก เฮาต้องตักเตือนในสิ่งตี้ลูกทำบ่ถูก แล้วก็หื้อเหตุผลเปิ้น ละอ่อนเตียวมาเตาะแตะเตาะแตะ หรือว่าโลนมาไปจนใส่โต๊ะใส่เก้าอี้ ละอ่อนไห้ โอ้ย กั๋วลูกไห้ บ่อยากหื้อลูกไห้ ใค่หื้อลูกดีใจ๋ ไปตี๋โต๊ะตบโต๊ะ คนส่วนมากมันเป๋นอย่างนั้น เอามือไปตี๋โต๊ะ ปัง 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 เอ้ย เนี่ยมาเยียะลูกเยียะหื้อ มาเยียะลูกกูเยียะหื้อ ละอ่อนมันก็ได้ใจ๋ มีคนมาป้องเอา เฮาต้องบอกว่า เออ ต่อไปหื้อระวังเน่อลูก เก้าอี้มันอยู่ตี้นี่ โต๊ะมันอยู่ตี้นี่ของมัน แต่เฮาเกิดความผิดพลาด เฮาบ่ระวังเอง เฮามาจนมัน ทีหลังก็จะไปเยียะไปทำ เฮาต้องบอกเหตุผลกับเขา บ่ใจ้ไปตี๋โต๊ะตบโต๊ะปังปังปัง นี่แน่ นี่แน่ อี่แม่ตี๋มันแล้วเน่อ อี่แม่ตี๋มันแล้วนะ ทีหลังมันจะบ่ต้องมาเยียะหื้อลูก นะ ละอ่อนมันก็ฝังใจ๋ไป ละอ่อนก็จะหัน เปิ้นฮ้องว่าละอ่อนมันจะหันความมืดบอดของจีวิต บ่ฮู้จักความผิดพลาดของตั๋วเก่า เปิ้นฮ้องว่าความฮักมันบังต๋า เนี่ย ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นเนี่ย หื้อเฮาปรับปรุง เปลี่ยนแปลงนิสัย เปลี่ยนแปลงนิสัย ใผตี้ก่ำลังทำอยู่ ลูกกู้คนอะ ป้อแม่ฮักเหมือนแก้วต๋าดวงใจ๋ แต่เฮาก็ต้องฮักในตางตี้ถูก บ่ใจ้ป้อแม่ทำร้ายฉัน ฆ่าลูกตางอ้อม เฮาต้องเขาฮู้รสชาติของแต่ละอย่างละอย่าง ก๋านใจ๊จีวิตในแต่ละวัน สมัยบ่าก่อนปู๊น คนเฒ่าคนแก่ รุ่นอี่ป้ออี่แม่ โยมป้อโยมแม่อาตมาภาพ เอาโจ่งไว้ขี้ดิน ละไว้หั้นน่ะ กิ๋นข้าวก็กิ๋นตึงดินตึงทรายตึงข้าวหั้นน่ะ ป๋นกั๋นไป เติบใหญ่มายังเอาตั๋วรอดได้ สมัยบ่าเดี่ยว โอ้ย อย่าไปเหยียบนะ ดินเชื้อโรคสกปรก โอ้ย อย่าไปเหยียบนะ ยำขี้ไก่ก็บ่ฟอก มันเป๋นอย่างอั้น ศรัทธาญาติโยมตังหลาย ตึงวันนี้ละเอกละอ่อนมาเถิงได้เยียะหยังก็ เดี๋ยวก็เป๋นโรคนั้น เดี๋ยวก็เป๋นโรคนี้ ยิ่งโก๋มันก็ยิ่งเข้าหา ออมปอออมปอยมันไข่ในหิน อันนี้บ่ได้ไปว่าเหน็บแนมใผเนาะ แต่เฮาหันมาก็หลายตี้หลายตาง เนี่ย เพราะฉะนั้น เปลี่ยนแปลง ลองปรับปรุงหื้อใหม่ ละอ่อนมันจะได้ฮู้จักตุ๊กข์ ฮู้จักก๋านใจ๊จีวิต ฮู้จักก๋านจ้วยเหลือตั๋วเก่าได้ ฮู้จักผิดถูกชั่วดี แล้วพอละอ่อนใหญ่ขึ้นมาปุ๊บ มันก็ติดนิสัย แล้วทีนี้ก็มาโต้ษอะหยัง เป๋นกรรมเป๋นเวรอะหยัง ลูกยังบ่เจื้อบ่ฟัง เป๋นกรรมเป๋นเวรหยัง ลูกยังมาเป๋นอย่างอี้ ต่างๆ นานา โอดครวญ หื้อเฮาลองมาพิจารณากั๋นก่อน เอามาข้อตี้สอง อคติเพราะเกลียด เพราะเกลียดหรือว่าเพราะชังนั่นน่ะ ในข้อนี้ก็คือจะคล้ายกับอคติเพราะฮัก แต่เจ้าอคติเพราะฮักไปแล้ว อันนี้อคติเพราะชังหรือว่าเกลียด เพียงแต่ว่ามันตรงกั๋นข้ามกั๋นบ่ได้ มันเป๋นลักษณะก๋านของคนตี้มีมุมมองต่อสิ่งตี้เฮาชัง หรือบุคคลตี้เฮาชังในด้านร้ายกาจเกินความจริง ก็คือว่าเลิกตี้จะมองในด้านเดียว ข้อบกพร่องของคนอื่น ก็อย่างตึงวัน เฮาเสพข่าวมา เรื่องชายแดน เฮาเสพข่าวมา เปิ้นอย่างอั้น เปิ้นอย่างอี้ ตึงฝ่ายนั้น เปิ้นตึงอย่างอั้น ตึงอย่างอี้ เฮาฮู้บ่ฮู้ เฮาก็จังเปิ้นไปหมด จังเปิ้นไป โตยเปิ้นไป แต่เฮาก็ต้องแยกแยะ เออ เปิ้นเป๋นเขมร จังเอาไปเอามานี่ ไอ้ตี้เปิ้นเยียะก๋าน เปิ้นทำงานอยู่ตี้ในประเทศเฮา เปิ้นมีใจ๋ฮักในประเทศเฮา บางคนเปิ้นก็มาเพื่อตี้จะมาดำรงชีพ มาฮับจ้างเพื่อเอาเงินเลี้ยงครอบครัว เปิ้นบ่สนใจ๋เรื่องเกี่ยวกับของชายแดนก็ต๋าม ส่วนมากตี้เปิ้นอยู่ ตี้เปิ้นบ่ปิ๊กนี่ก็แสดงว่าเปิ้นฮักประเทศ ฮักประเทศของเฮา ฮักก๋านทำงาน ตี้จะอยู่ต่อ แต่คนเฮาพอเสพข่าวขึ้นมา เขมรบ่ดีอย่างอั้น เขมรบ่ดีอย่างอี้ ไปไล่ตี๋ไล่บุกเปิ้น เขมรอยู่ไหนก็ไล่ตี๋ไล่บุกเปิ้นหมด เฮาต้องแยกแยะ ศรัทธาญาติโยมตังหลาย บ่ดีไปทำเนาะ ไอ้คนตี้เปิ้นดีมันก็ดี ไอ้คนตี้เปิ้นตั้งใจ๋ทำงาน เปิ้นก็ตั้งใจ๋ เฮาจะไปเหมาโลง ยกตั๋วอย่างอย่างผ่อคลิปของกัมพูชาคนนึ่ง ตี้ตึก สตง. เปิ้นถล่มเมื่อเดือนตี้ผ่านมา ศรัทธาญาติโยม อี่ป้ออี่แม่ก็ต้องฮู้ข่าวอยู่แล้วล่ะ ตึกถล่ม ตึกถล่มมาปุ๊บ ปรากฏว่า ปี้น้องบ้านเฮา ปี้น้องประเทศเฮา ล้มหายต๋ายจากโดนตึกถล่ม โดนตึกทับมานี่ เน่ากาหยังกาเซาะหากั๋นอยู่หั้น ต่างคนต่างก็จ้วยเหลือกั๋น แต่มีอยู่คนนึ่ง เป๋นคนกัมพูชา เฮาก็บ่ฮู้จักจื้อเปิ้นหรอก เปิ้นก็บอกแต่เฮาก็จ๋ำบ่ได้ เป๋นคนกัมพูชา เปิ้นมาทำงานอยู่ในบ้านเมืองของเฮา เปิ้นขับแมคโครไปเซาะตั้งแต่วันแรก ไปขุดคุ้ยหา ไอ้คนตี้เปิ้นโดนตึกถล่มทับอยู่ตี้หั้น ไปค้นหาศพหาซาก ตั้งแต่วันแรกจ๋นเถิงวันสุดท้าย เปิ้นทำด้วยใจ๋ เปิ้นถือว่าเปิ้นได้มาอยู่ในประเทศไทย เปิ้นทดแทนบุญคุณ จ้วยเหลือคนไทย เปิ้นออกคลิปมา เปิ้นบอกขอเต๊อะ ถ้ามีอะหยังจะไปทำร้ายหมู่ของเปิ้นเนี่ย ตี้อยู่ในประเทศไทย ขอหื้อมาลงตี้เปิ้นคนเดียว เฮาผ่อน้ำต๋าผ่อไหล ศรัทธาญาติโยมตังหลาย ก็นี่แหละคือหื้อเฮาเนี่ย แยกแยะ จะไปเหมาโลง ไอ้คนดีมันก็มี ไอ้คนบ่ดีมันก็มี ไอ้คนตี้เปิ้นอยู่มาเมินอยู่ตี้นี่แล้วนี่ เฮาก็ต้องจ้วยเหลือดูแลเปิ้น หื้อเหมือนปี้เหมือนน้อง แต่ไอ้คนตังนอกตี้จะเข้ามาอะหยังก็ว่ากั๋นไปแหมเรื่องนึ่ง เพราะอันนี้เปิ้นตั้งใจ๋ทำก๋านทำงานของเฮา เฮาบ่ต้องไปเกลียด บ่ต้องไปจังเปิ้น ตกตะเปิ้นตะโตเหมือนกั๋น ศรัทธาญาติโยมตังหลาย เกิดศรัทธาญาติโยม หรือมีลูกมีหลาน มีญาติสนิทมิตรสหายไปอยู่ตางฝั่งเปิ้น ตางเปิ้นก็มีนะ เปิ้นก็ลุม เปิ้นก็ไปเซาะหา เฮาก็หันข่าวแล้ว โอ้ย อี้ก็มี ก็บ่ฮู้จักแยกแยะ คนไทยกะไล่บุบ ไล่ตี๋ ไล่ซ้อมมันหมด บางคนเปิ้นก็อยู่โดยความจ๋ำเป๋น อยู่โดยความตี้เปิ้นหาเลี้ยงครอบครัวของเปิ้น เปิ้นบ่กึ๊ดบ่ยุ่งอะหยัง เฮาต้องแยกแยะดูแล ไอ้ใผบ่ดีมันก็เป๋นหน้าตี้ของตางเจ้าหน้าตี้เปิ้น เปิ้นจะสอดส่องดูแลของเฮาเอง เพราะฉะนั้นเฮาเป๋นประชาชน เฮาบ่ต้องไปโกรธไปแค้น ไปเกลียดอะหยังขนาดนั้น มนุษย์เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ก็ฝากหื้อศรัทธาญาติโยมตี้เปิ้นกึ๊ดอย่างอั้น หื้อเปิ้นเปลี่ยนความกึ๊ดหื้อใหม่ เปลี่ยนทัศนคติใหม่ว่า เออ เหมือนเปิ้นเหมือนเฮา เปิ้นก็เดือดร้อนตางเปิ้น ก็เปื้อมาอาศัยใบบุญตางประเทศของเฮา เปื้อจะหาเลี้ยงชีพ หาเลี้ยงครอบครัวของเปิ้น เปิ้นบ่ทำอะหยังตี้มันเสื่อมเสีย หรือว่าหมิ่นอะหยังเฮาก็ต๋าม เฮาก็บ่ต้องไปทำร้าย บ่ต้องไปอะหยังเปิ้น เฮาก็ตักตายเปิ้น เฮาก็อู้กับเปิ้น จ้วยเหลือกั๋นไป เปิ้นใผฮ้ายมา ใผบ่ปอใจ๋ เฮาก็สกัดเอา เฮาก็มีเจ้าหน้าตี้ บอกเจ้าหน้าตี้เปิ้นหั้น ว่าคนนี้เปิ้นเยียะอย่างอั้นทำอย่างอี้ เดี๋ยวเจ้าหน้าตี้เปิ้นจัดก๋านกั๋นเอง บ่ต้องไปทำร้ายกั๋น เพราะว่าก๋านทำร้ายกั๋นเนี่ย ใจ๊ก๋ำลังเนี่ย มันมีกระเสกระเส เสตึงเปิ้นตึงเฮา และเป๋นภาพพจน์ตี้บ่ดี เพราะต๋อนนี้ตางรัฐบาล เปิ้นก๋ำลังแก้เกมกั๋นอยู่ แล้วเอาไปทำอย่างอี้ขึ้นมา มันเป๋นภาพตี้บ่ดี เปิ้นสามารถตี้เอาไปเป๋นหลักฐานเป๋นอะหยังได้ เพราะฉะนั้นพยายามอดทนขันติเอาไว้ เปิ้นมีอะหยังหื้อนะเจ้าหน้าตี้ เจ้าหน้าตี้เปิ้นได้ฝึกได้ซ้อม เปิ้นฮู้ของเปิ้น ว่าใผเป๋นอย่างใด เฮาเป๋นประชาชน ฮู้ว่าเลือดฮักชาติมันแตก มันแห้ง แต่เฮาก็ต้องทำหื้อมันถูก เพราะว่าอันนั้นจะเป๋นหลักฐาน จะเป๋นอะหยังตี้มันสิ่งบ่ดี ทำก๋ายเป๋นว่าเฮาไปทำลาย เพราะฉะนั้นเป๋น ปล่อยเป๋นเจ้าหน้าตี้ เป๋นหน้าตี้ของเจ้าหน้าตี้เปิ้น นี่ อันนี้ก็ข้อตี้สอง เกี่ยวกับของอคติเพราะเกต มาข้อตี้สาม อคติเพราะความบ่ฮู้ อคติเพราะความบ่ฮู้หยัง เป๋นก๋านตัดสินสิ่งต่างๆ โดยปราศจากความฮู้ในเรื่องราวนั้นๆ หรือมีความฮู้บ่เพียงพอ หรือฮู้เพียงงูๆ ป๋าๆ เล็กๆ น้อยๆ ฮู้บ่แต๊ ฮู้บ่จริง เป๋นก๋านเข้าใจ๋ผิด จึงยึดมั่นถือมั่นในความคิดของตั๋วเองเป๋นใหญ่ ซึ่งตรงนำมัน ถ้าอย่างอี้มันจะนำไปสู่ความขัดแย้งบานปลายโดยบ่จ๋ำเป๋น ก็อย่างตี้อู้ไปนะ ศรัทธาญาติโยม เหมือนข้อตี้สอง อะหยังก็ต๋าม ป่อยหน้าตี้เป๋นหน้าตี้ของตังเจ้าหน้าตี้เปิ้น เฮาทำไปโดยพละก๋าน โดยความแค้น โดยความเกลียด โดยความอะหยังก็ต๋าม เฮาจะมาอคติโดยความบ่ฮู้ เอาใจ๋ตั๋วเก่าเป๋นตี้ตั้ง มันก็บ่ถูกต้อง บ่ว่าเรื่องราวอะหยังก็ต๋าม ก็เฮาฮู้เนาะ เล็กๆ น้อยๆ ฮู้บ่แต๊ เฮาก็บ่ต้องไปทำ บ่ต้องไปเสนอ นี่ เพราะอันนั้นมันจะบานปลาย บานปลายไปแล้วเนี่ย มันแก้ไขลำบาก ยิ่งเฮาอยู่ส่วนรวม ศรัทธาญาติโยมตังหลาย บ่ใจ้คนคนเดียว คนตึงประเทศ แล้วเฮาจะมาว่า โอ้ย บางคนก็ต้องก๋านวิว บางคนก็ต้องก๋านทำคอนเทนต์ โอ้ จะไปไล่ล่าเปิ้น ไปเซาะหาเปิ้น เปิ้นอยู่ไหน เปิ้นผิดบ่ผิดบ่ฮู้ละ มันเป๋นเขมรนะ เอาเลย ไปไล่ล่าเปิ้น แล้วก็ตั้งกล้องนี่ทำคอนเทนต์ เพื่อต้องก๋านยอดวิว มันบ่มีประโยชน์ นั่นแหละ คือหลักฐานตี้มันจ้องอยู่แล้ว ไอ้คนมันจ้องจับผิด จ้องจะเอาผิด มันก็จ้องอยู่หั้น เฮาจะไปพลาดท่ามัน ยิ่งเฮาไปถ่ายคลิปลง โอ้ย ฉันเก่ง โอ้ย ฉันสามารถปราบได้ โอ้ย บางคนก็หิวแสง ต่างๆ นานา บ่ต้องไปทำ บ่ต้องไปเฮ็ด ก็อย่างตี้บอกไปว่า ไปเฮียนแบบเปิ้นน่ะ ละเอกละอ่อนไปเฮียนแบบเปิ้นน่ะ ไปไอ้ฉีกแบ้งกา ไปเหยียบย่ำแบ้งกา เฮียนแบบเปิ้น มึงทำได้ ฉันก็ทำได้ อุ๊ย สะใจ๋ แล้วก็ลงคลิปกั๋นไป ไอ้หิวแสง หรือว่าก็ต้องก๋านคอนเทนต์ ต้องก๋านยอดวิวกะหยังต่างๆ ก็บ่ฮู้ แต่ฮู้ก็ว่าตี้ทำนั่นน่ะมันฆ่าตั๋วเก่า มันฆ่าตั๋วเก่า ฆ่าอย่างใด ก็มันออกไปทั่วประเทศทั่วโลก เกิดเขา ไอ้คนจ้องจับผิด มันก่ำลังหาฮ่องหามุมหาแนวตี้ว่าจะจับผิดอยู่แล้ว มันไปหันใส่โป๊ะเช๊ะ โอ้ แน่นอนได้ละหลักฐาน เฮาเดือดร้อนก่อน ไปปอเฮาก็อยู่บ่ปลอดภัยแหม มันจ๋ำหน้าเฮาได้ มันมาต๋ามเก็บต๋ามเยียะด้วยความแค้น แค้นกั๋นไปแค้นกั๋นมา อย่างบ่าเดี่ยว อย่างตี้บอกว่า ลองเปิดผ่อเต๊อะ ใผมีเฟซบุ๊ก เปิดผ่อเลย แม้แต่นางงาม มิตรอันนั้นมิตรอันนี้ โอ้โต โจมตี๋ด่ากั๋นเสียๆ หายๆ หมดสภาพของก๋านเป๋นนางงาม เป๋นตั๋วอย่างของประเทศ เป๋นแบบอย่างต้นบุญต้นแบบของประเทศ แต่มาเจออย่างอี้ละหมดสภาพ เลยบ่อยากจะผ่อ บ่อยากจะฮับฮู้ เนี่ย เปิ้นฮ้องว่าอคติโดยความบ่ฮู้ ฮู้แต๊บ่ฮู้แต๊ ฮู้จริงบ่จริง บ่ฮู้ กูใจ๊อารมณ์อย่างเดียว กูต้องเอาชนะ กูจะต้องอย่างอั้นอย่างอี้ ร้อยแปดประก๋านเหตุผล แต่ฆ่าตั๋วเก่า ก็ฝากละเอียดละอ่อนกั๋นเอาไว้ตวย มาข้อตี้สี่ อคติเพราะความโก๋ อคติเพราะความโก๋เกิดขึ้นโดยความกังวลว่าตั๋วเก่าเนี่ยจะเสียผลประโยชน์ หรือเก๋งโก๋ในอำนาจอื่นๆ ตี้จะสร้างความเดือดร้อนหื้อตั๋วเก่า ความโก๋สูญเสียบางสิ่งบางอย่าง ซึ่งจะทำหื้อบ่เป๋นตั๋วของตั๋วเอง บ่สามารถวิเคราะห์สิ่งต่างๆ ไปต๋ามฐานข้อมูลความจริง หรือมองข้ามความจริงไปเพราะความฮักตั๋วโก๋ต๋าย เอาตั๋วรอดแบบผิดๆ เป๋นต้น นี่ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย อคติเพราะความโก๋ โก๋ไปกู้สิ่งกู้อย่าง โก๋ต่างๆ นานา โก๋เสียผลประโยชน์ โก๋เสียอำนาจ โก๋เสียต๋ำแหน่ง กู้สิ่งกู้อย่าง โก๋สร้างความเดือดร้อนหื้อตั๋วเก่า โก๋สูญเสียหลายสิ่งหลายอย่างไป โก๋สูญเสียคนฮัก โก๋สูญเสียสารพัดสารเพ นี่ก็เกิดอคติ กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย ยังบ่ตันอะหยังก็โก๋ไปหั้นโก๋ไปนี่ มันกืดไปเหียก่อนละ ยังบ่ตันเข้าป่าเตื้อ โก๋เสือโก๋จ๊าง มันอู้แล้วมันหลายอันหลายอย่าง ศรัทธาญาติโยมตังหลาย โดยเฉพาะโก๋เสียผลประโยชน์นี่ มันทำหื้อคนเนี่ยได้เป๋นศัตรูกั๋น อคติเลยสร้างเรื่องต่างๆ กั๋นขึ้นมา เพื่อกลบเกลื่อน เปิ้นฮ้องว่าเบี่ยงเบนไปในตางตี้อื่น โดยปิดบังความผิดของตั๋วเก่า ทำผิดแล้วบ่ยอมฮับผิด โยนหื้อคนนั้น โยนหื้อคนนี้ มันเป๋นอย่างนั้น ก็เพราะหยัง เพราะโก๋ว่าตั๋วเก่าจะมีผิด นิสัยอย่างเอี้ยมันติดมาแต่น้อย โก๋ความผิด โก๋ป้อแม่ด่าโห เวลาทำผิด จุหั้นจุนี่ เฮาต้องเปลี่ยนนิสัย เฮาต้องเปลี่ยนนิสัย ผิดก็ยอมฮับผิด จากหนักก็จะก๋ายเป๋นเบาไป บ่ว่าเรื่องอะหยังก็ต๋าม ในเมื่อมันผิดไปแล้ว ความผิดพลาดมันเกิดขึ้นได้กับผู้คน แต่ในเมื่อผิดพลาดไปแล้ว เฮาต้องแก้ไขกั๋น บ่ใจ้ไปผิดพลาดหยังขึ้นมาปุ๊บ โยนไปหื้อคนนั้น โยนไปหื้อคนนี้ เอาความผิดไปหื้อคนอื่นเปิ้น อย่างเหตุก๋ารณ์ตี้เกิดขึ้นตึงวันเนี่ย แถวชายแดน ผิดบ่ยอมฮับผิด โยนไป ป้ายกั๋นไป ป้ายกั๋นมา มันก็เลยสาดโคลนสาดขี้เปอะ เอาขี้เปอะขว้างกั๋นไปขว้างกั๋นมาอยู่หั้น เป๋นสังคมน้ำลาย สังคมของก๋านโต้แย้งกั๋นด้วยกำอู้ก็มี โต้แย้งกั๋นด้วยตั๋วหนังสือก็มี พิมพ์ด่ากั๋นนั่น มันเกิดก๋ายเป๋นว่าสงครามประสาท อันใดแต๊บ่แต๊ฮู้ กูใส่ก่อนละ เอาตั๋วรอดก่อน แต่ความจริงก็คือความจริง สุดท้ายเขาก็ต้องมาฮู้ความจริงจ๋นได้ ในเมื่อมันผิดพลาดไปแล้ว เฮาก็ต้องยอมฮับ แล้วก็มาแก้ไขเอา กู้เรื่องกู้อย่าง จะไปเอาหื้อมันได้ดั่งใจ๋ตั๋วเก่า ฉันไม่ผิด บ่เกยผิดเลย บ่เกยทำหยังนี่ถูกต้องหมดกู้อย่าง มันเป๋นไปบ่ได้ กู้คนเกยผิดพลาด เกยทำมาแล้ว แม้แต่ตั๋วอาตมาภาพเองก็ต๋าม เกยผิดพลาด เกยทำผิด หลายครั้งหลายครั้ง เฮาก็ต้องมาแก้ไข ในเมื่อมันผิดไปแล้ว มันแก้หยังบ่ได้แล้ว เหมือนเฮาแป๋ง เฮาทำแก้วแตก ตกแตกไปแล้วเนี่ย เอากาวต๋าจ๊าง เอากาวยี่ห้อดีๆ มาติ๊กๆๆๆ ได้ มันก็เป๋นแก้วขึ้นมาเหมือนเก่า แต่มันก็ยังมีฮอยร้าว มีหันฮอยติ๊ก หันฮอย ฮอยร้าวตี้มันมีอยู่ มันก็ยังโชว์หื้อเฮาหัน ในเมื่อเฮาแก้ไขหื้อมันเป๋นแก้วมาแล้ว เฮาใจ๊ใส่น้ำบ่ได้ ใส่น้ำมันก็โห พอเศษแก้วอะหยังมันหลุดไป มันหายไป มันก็แก้บ่ได้ เฮาก็ต้องมาเริ่มต้นใหม่ เฮาฮู้แล้ว อ๋อ ความผิดพลาดมันเกิดจากอะหยัง เฮาก็มาเริ่มต้นใหม่ เริ่มต้นใหม่ มันบ่ผิด เฮาแก้ไขในตั๋วเก่า เฮาปรับเปลี่ยนพฤติกรรมตั๋วเก่า ก็เฮาฮู้จักปรับ แล้วก็ปรับเปลี่ยนพฤติกรรมตั๋วเก่าแล้วเนี่ย เฮาก็จะมีความฮับผิดชอบ และจะเป๋นคนตี้ว่ายังมีคุณค่ากว่า ลองเป๋นคนตี้บ่ยอมฮับผิดหยังเลย ทั้งๆ ตี้ผิด มันผ่อแล้วมันด้อยค่า มันบ่มีคุณค่าเลย เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย วันนี้ได้ก้อนใก้เอาเกี่ยวกับเรื่องของสี่อคติ ตี้หัวข้อ สี่อคตินี่ตี้เอามาอู้มาเอ่ย หื้อศรัทธาญาติโยมกั๋น ความอคติสี่ประก๋าน ตี้ปิดกั้นก๋านใจ๊เหตุผล สี่อย่างเนี่ย ลองเอาไปไตร่ตรอง ไปกึ๊ด ไปคิดผ่อ ว่าตี้วันนี้เอามาอู้แล้ว มันเป๋นอย่างใด ฮู้สึกอย่างใด เนี่ย ก็ลองก้อนใก้ ลองไปกึ๊ด แล้วลองไปปรับใจ๊กั๋น กำว่าอคติเนี่ย มันตึงบ่ดี บ่ว่าเรื่องหยังก็ต๋าม ก็มีอคติแล้วเนี่ย มันยาก เพราะฉะนั้นเฮาต้องฝึกนิสัยเฮา อย่าไปหื้อเป๋นคนตี้อคติ ในหลายๆ เรื่อง มุมมองใดก็ต๋าม ถ้ามองด้วยความอคติแล้ว เฮาจะหันแต่รอยตำหนิ ทำหื้อเกิดความชิงชัง ถ้าเฮามองด้วยสติ เฮาก็จะพบกับความดีงาม และก็ตี้ชื่นชอบ เนี่ยสองอย่าง ถ้าเฮามีสติ เฮาก็จะมองหันหลายๆ ด้าน ของคนคนนั้น กู้คนมันมีดี มีบ่ดีอยู่ในตั๋ว มีอยู่สองลางอยู่ในตั๋วคนเฮา ตึงดีตึงบ่ดี อยู่ตี้ว่าคนคนนั้นเปิ้นจะเอาลางใดออกมาใจ๊ ตึงเปิ้นตึงเฮา ศรัทธาญาติโยมตังหลาย สังเกตผ่อเต๊อะ วันดีคืนดีเฮาก็ใค่โห วันดีคืนดีเฮาก็หน้าบึ้งหน้างอ มันอารมณ์ของคนเฮา มันบ่แน่บ่นอน บึดเป๋นยักษ์ บึดเป๋นพรหม บึดเป๋นพระ บึดเป๋นมาร แต่ถ้าเฮาควบคุม เฮามีสติควบคุมอคติเอาไว้ เฮาก็จะได้แต่สิ่งดีๆ งามๆ เฮาก็จะเจอแต่สิ่งดีๆ งามๆ ก็เฮาแป๋งหน้ายักษ์หน้ามารไปเถอะ มาตึงใผมันเข้าใก้ อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย มันอยู่ตี้ตั๋วของเฮานี่ เหมือนเฮาเลี้ยงลูก มันกั๋นเฮาเลี้ยงลูกไป แต่ละคนเนี่ยลูกตี้เฮาเลี้ยง นิสัยใจ๋คอบ่ใจ้เหมือนกั๋น คนนึ่งก็นิสัยนึ่ง คนนึ่งก็นิสัยนึ่ง ต่างกั๋นไป เฮาเลี้ยงได้ก้าตั๋ว เฮาบ่ฮู้ เฮาเลี้ยงนิสัยใจ๋คอเขาบ่ได้ เฮาพยายามแล้ว แต่ละอ่อนมันมาต๋ามกรรมของมันอย่างอั้น เฮาก็ต้องพยายาม พยายามอะหยัง พยายามทำใจ๋ แต่เฮามอบสิ่งดีๆ หื้อแล้ว ในเมื่อนิสัยใจ๋คอเปิ้นมาอย่างอั้น กรรมเปิ้นมาอย่างอั้น เฮาก็พยายามทำใจ๋เฮา นี่ก็ฝากเป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋นเอาไว้ อ่ะ ก็ติดต๋ามลำโต้ยกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ธรรมะวาไรตี้ส่งเถิงบ้าน ก๋ำลังทำก๋านทำงานกั๋นโต้ย ฟังธรรมะกั๋นไปโต้ย ได้ข้อคิด ได้คติธรรมต่างๆ เฮาก็ก้อนใก้เอา อันใดดีๆ งามๆ เฮาก็ก้อนใก้เอา เอาไปปรับใจ๊ เอาไปสอนลูกสอนหลานกั๋น อันใดบ่ดีเฮาก็บ่ต้องไปเก็บไปฟังมัน หื้อมันผ่านไปเห นี่ ธรรมะนั้นมันก็จะเกิดผลเกิดประโยชน์ ก็เฮาฟังไปก็หลับไป ฟังไปก็จบแล้วก็ลืม มันก็บ่เกิดประโยชน์หยังขึ้นมา ฟังธรรมะมันต้องนำไปปรับไปใจ๊ ไปบอกลูกสอนหลาน มันเกิดประโยชน์ขึ้นมา มันก็ดีกับตั๋วของเฮาโต เป๋นก๋านสร้างบุญสร้างกุศลกั๋น ธรรมะครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นได้ก้อนใก้ ได้เอามาอุมาเอ่ยกั๋นต่างๆ เฮาก็พยายามฟังแล้วก็ก้อนใก้เอา ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่อกอก ทุกๆ วันเสาร์เนาะ ศรัทธาญาติโยมตังหลาย ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็จะได้พบปะเจออู้เอ่ยกั๋น นำธรรมะดีๆ ฟังแบบสบายๆ เข้าใจ๋ง่ายๆ เฮาบ่ต้องไปหลักก๋าน บ่ต้องไปอันใจ๊ภาษาอะหยังตี้มันฟังยาก เพราะว่าอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย เปิ้นก็ฟังแล้วก็เปิ้นก็จะได้เข้าใจ๋ง่ายๆ กั๋น ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่อกอก ก็ติดต๋ามลำโต้ยกั๋นไป กดไลก์ กดแชร์ กดติดต๋าม ฟังอยู่ตังใด บ่ว่าจะเป๋นตังช่องของวิทยุฝายหิน หรือเครือข่ายก็ต๋าม หรือว่าจะเป๋นเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ หลายๆ กลุ่ม ตี้กดไลก์ กดแชร์ กดติดต๋าม กดแชร์กั๋นไป เฮาก็บ่ได้ต้องก๋านเอาวิว หรือเอายอดวิวอะหยังเหมือนเปิ้นหรอก เฮาต้องก๋านว่า หื้อศรัทธาญาติโยมกดไลก์กดแชร์ ก็เปื้อเป๋นก๋านสร้างบุญสร้างกุศล คนตี้เปิ้นบ่เกยได้ยิน เปิ้นบ่เกยได้ฟัง เปิ้นก็ได้ยินได้ฟัง แล้วเปิ้นนำไปใจ๊ เฮาก็ได้บุญได้กุศลเหมือนเฮาสร้าง เหมือนกั๋นเฮาหื้อธรรมะเปิ้นไปในโต นี่ กดไลก์ กดแชร์ กดติดต๋าม เฮาก็จะได้เป๋นกู้เป๋นกีม ได้อู้ได้เอ่ย ได้ตักได้ตายกั๋นไป ก็ฝากติดต๋ามกั๋นตวย แหมสักกำในช่วงท้ายรายก๋าน เฮาก็จะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ว่า วันนี้อากาศเป๋นอย่างใดพ่อง แต่ตังป่าซางละปูนวันนี้อากาศฮ้อนเนาะ ฮ้อนอบอ้าว วันนี้ก็เป๋นวันพระตวย เดี๋ยวนั้นสักบึดนึ่งก็ บางหลายตี้หลายตาง บางทีก็เปิ้นจะเตสน์ธรรมกั๋นในช่วงของต๋อนเจ๊าเลย โลดเดียวเลยก็มี บางทีบางวัดเปิ้นก็จะเตสน์ในช่วงบ่าย ก็เอาตี้สะดวกกั๋น ก็คนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้เดินเหินไปมาได้ก็เข้าไปฟังธรรมกั๋น วันนี้เป๋นวันพระ แป๋งจิตใจ๋หื้อสบายสบาย จะไปเอาเรื่องบ่ดีเรื่องอะหยังต่างๆ เข้ามาสูนอกสูนใจ๋ เข้าวัดก็สละกู้สิ่งกู้อย่างนะ เข้าไปตั้งอกตั้งใจ๋ ไปฟังธรรม ไปฮับศีล ไปฟังธรรม ไปทำสมาธิกั๋น มันก็สร้างบุญสร้างกุศล เกิดบุญเกิดกุศลกับเฮาเอง บุญวาสนาเป๋นสิ่งตี้ต้องสร้างขึ้นมาเอง ใผได้ ใผทำคนนั้นก็ได้ ใผบ่ทำคนนั้นก็บ่ได้ เปิ้นฮ้องว่าบุญกุศลเป๋นสิ่งตี้ต้องสร้าง มันบ่เกิดขึ้นเอง ความมั่งมีสีสุขเป๋นสิ่งตี้ต้องหา เฮารอคอยมันบ่ได้ ความต๋ายเป๋นสิ่งตี้ต้องเจอ บ่มีใผหลีกหนีไปป๊นได้เหมือนกั๋น อะหยังก็ต๋าม ก็เฮาใค่ได้ตังค์ เฮาก็ต้องไปทำงานหาเงิน มันเถิงจะได้มา ฉันใดก็ฉันนั้น ศรัทธาญาติโยมตังหลาย ถ้าขี้คร้านอยู่บ้าน บ่เยียะก๋านทำงาน นั่งๆ นอนๆ อยู่กับบ้านบ่ได้ จะรอหื้อเงินมันไหลใส่เหมือนนายบ่าเดื่อนั้น มันเป๋นไปบ่ได้ จะหื้อเงินมันตกจากฟากฟ้าลงมาหา มันก็บ่ใจ้ เพราะฉะนั้นเนี่ย อะหยังก็ต๋ามต้องแลกมาโดยหยาดเหงื่อแรงงาน ต้องอดทนอดกลั้นเอา ก็เฮาบ่ฮิบ่หาบ่ทำ อะหยังก็เฮาหามันตึงปะ ก็เฮาบ่หา มันตึงบ่ปะ นี่ก็ฝากเป๋นข้อคิดกั๋น หื้อศรัทธาญาติโยม ได้เป๋นข้อคิดลองเก็บไปกึ๊ดผ่อ อู้ไปอู้มาผ่อนาฬิกาก็ยังมีเวลาเหลืออยู่ วันนี้อากาศฮ้อน ศรัทธาญาติโยมตังหลาย เนี่ย ผ่อออกไปตังนอกนี่ โอ้ย แดดเปรี้ยงๆ ใผอยู่ตังนอกเป๋นอย่างใดพ่องก็บ่ฮู้เน่อ อินดูหมู่ศรัทธาญาติโยมจาวสวน เจ้าไฮ่เจ้าสวนเฮานี่ โอ้ย ก็อย่างตี้บอกไปแล้วว่า บ่าลำไยบ่าเดี่ยวนี่ ราคามันตก บางคนก็เอาไปขว้าง บางคนก็ป่อยมันอยู่ก้าต้นนั้น หลายตี้ เฮาหันแล้วก็บ่ฮู้จะจ้วยอย่างใด เฮาก็จ้วยไปจานนักเหมือนกั๋น เฮาก็ด้วยความอินดูส่งไปตัง ส่งไปตังหื้อศรัทธาญาติโยมตังกรุงเทพฯ ประมาณเกือบ 100 โล ส่งไปเรียบร้อย เฮาก็มีเต้าอั้นน่ะ เฮาก็จ้วยเหลือเปิ้นไป แต่ก็ดีนะ ตี้จังหวัดละปูน เปิ้นได้เมื่อ 2 วันก่อน ส่งไปสองล็อตละ เปิ้นส่งลำไยไปจ้วยเหลือตังชายแดน หื้อหมู่ทหารแนวหน้าเปิ้นได้กิ๋นกั๋น โอ้ย ล็อตแรกนี่ส่งไปประมาณ 4 ตันเกิ่ง 4 ตันหิม 5 ตัน ขนใส่รถไป เปื้อระบายหื้อศรัทธาญาติโยมตังจังหวัดละปูน แล้วก็เอาไปจ้วยเหลือตังชายแดน ล็อตตี้สองนี่ก่ำลังส่งไปตะวาเนี่ย ส่งไปแหมล็อตนึ่ง อยู่ชายแดนก็ได้กิ๋นลำไยนะ นี่แหละน้ำใจ๋คนเฮา ศรัทธาญาติโยมตังหลาย จ้วยเหลือกั๋นได้ จ้วยเหลือกั๋นไป เปิ้นก็อิด เปิ้นก็หนักเหลือเฮากั๋นเนาะ เฮายังทำมาหากิ๋น ยังคอยหื้อก๋ำลังใจ๋เปิ้นอยู่ตางเพ แต่ตางปู๊นเปิ้นหนักเหลือเกิน ทหารตางชายแดน บ่ว่าจะเป๋นทหารพรานชุดดำ หรือว่าจะเป๋นทหารเกณฑ์ ทหารอาสาหยังก็ต๋ามนะ ตี้เปิ้นไปจ้วยเหลืออยู่ตางชายแดนน่ะ โอ้ เปิ้นหนักเหลือเฮา เปิ้นกิ๋นอยู่ลำบาก จ้วยเหลือกั๋นได้ก็จ้วยเหลือกั๋นไป ใผมีอะหยังก็ส่งไป บ่าเดี่ยวนี้ก็ยังส่งได้ ศรัทธาญาติโยมตังหลาย ตังหน่วยราชก๋านตังใดตี้เปิ้นส่งไป เฮาก็ไปฮายไปฮอม มีเล็กมีน้อยสะสมสั่งสมกั๋นไป หลายตี้หลายตาง เพราะอย่างน้อยเนี่ยเปิ้นเป๋นแนวหน้าหื้อเฮา เฮาต้องหื้อก๋ำลังใจ๋ ก็มีตังชายแดนเปิ้นประกาศมา เปิ้นต้องก๋านหลายๆ อย่าง เครื่องใจ๊ตี้จ๋ำเป๋น โดยเฉพาะผ้าอนามัย เฮาก็เลยตกใจ๋ว่า เออ เป๋นทหารเอาผ้าอนามัยไปเยียะ เฮามาผ่อข่าว เฮาเจาะข่าวผ่อ เออ เป๋นว่าเปิ้นจ๋ำเป๋นแต๊ๆ เปิ้นเอาไปเยียะหื้อฮู้ก่อ ศรัทธาญาติโยมตังหลาย บางคนก็ยังบ่ฮู้ จะเล่าหื้อฟัง รองเท้าบูท รองเท้าไอ้ทหารนั่น เปิ้นใส่เปิ้นบ่ได้ถอดเลย วันค่ำคืนฮู้ จ๋นเท้าเปิ้นนี่นะ เปื่อย เวลาเปิ้นถอดออกมานี่ ขาวซีดนะ แต่ตังเปื้อนรองเท้าของทหารนี่ มันตึงหนักแล้วก็ตึงหนา เปิ้นเอาผ้าอนามัย เอาไปใส่ปื้นรองเท้า เอาไปฮองปื้นน่ะ หื้อมันซับเหงื่อ ตี้มันไหลลง ไหลลงไปน่ะ หื้อมันไปซับเหงื่อ เอาไปเถิงบางอ้อ อ๋อ เป๋นว่าเปิ้นอย่างอี้ นี่ บ่าเดี่ยวเปิ้นต้องก๋านหนัก ศรัทธาญาติโยมตังหลาย ก็ลองติดต่อไป ติดต่อตางหน่วยราชก๋านว่า ใผตี้เปิ้น จังหวัดใด หน่วยงานใดตี้เปิ้นจ้วยเหลือ ตี้เปิ้นเอาของไปตังชายแดนน่ะ ใผมีหยังก็ใส่ส่งไป จ้วยเหลือกั๋น เพราะเปิ้นอยู่ปู๊นลำบาก ไหนจะยุง ขบยุงก็หนักในป่า ไหนจะเสี่ยงอันตราย ไหนจะฝนตก ไหนจะกิ๋นอยู่ก็ลำบาก เป๋นก๋ำลังใจ๋จ้วยเหลือกั๋นเนาะ ศรัทธาญาติโยมตังหลาย โดยเฉพาะเสื้อผ้า เฮาก็มาใค่โหแหมกำนึ่งว่า เออ ก็ตี้เปิ้นส่งเสื้อผ้าไปจ้วยเหลือตังชายแดน มีก้าเสื้อผ้าแม่ญิง ของใจ๊แม่ญิง ศรัทธาญาติโยมตังหลาย ทหารเปิ้นก็ฮับเนาะ แล้วเปิ้นก็เอาไปใส่แล้วก็โพสต์ลงในเฟซ มันก็เป๋นเรื่องขำๆ ไป อ่ะ ก็นี่แหละ เป๋นน้ำจิตน้ำใจ๋ คลายเครียดกั๋น ก็จ้วยได้จ้วยไป จ้วยตังชายแดน แล้วก็จ้วยเหลือตังน้ำท่วมกั๋นตวย บางตี้หลายตี้หลายตางยังเดือดร้อนกั๋นอยู่ ไปจ้วยหยังได้ตังใดก็จ้วยกั๋นไป แบ่งสรรจันปันส่วนกั๋นไป เพราะว่าเฮาคนไทย น้ำใจ๋เฮาดีงามอยู่แล้ว คนไทยมันตึงบ่ทิ้งกั๋น จ้วยเหลือกั๋น ใผตกตุ๊กข์ได้ยากก็จ้วยเหลือกั๋นไป ก็หื้อศรัทธาญาติโยม ลอง ใผมีน้ำจิตน้ำใจ๋ ลองติดต่อตางหน่วยราชก๋าน ตางป้อหลวง ตางอำเภอก็ได้ ว่าใค่ส่งของไปตางใต้ จะติดต่ออย่างใด ส่งของไปตางชายแดน ส่งของไปจ้วยเหลือน้ำท่วมนี่ เฮาก็ซ้ำ เฮาก็มีส่วนร่วม อย่างน้อยก็เป๋นก๋ำลังใจ๋หื้อเปิ้นนะ หันหลายๆ หน่วยงาน ตี้เปิ้นก่ำลังจ้วยเหลือกั๋น แต่เฮาจ้วยได้เต้าตี้เฮาจ้วย ใผจ้วยบ่ได้ บ่มีหยัง บ่ฮู้จะแนว เอ้ย แม่แก่แล้ว แม่เฒ่าแล้ว เออ แต่ใจ๋นี่ตึกอะ ก็ส่งก๋ำลังใจ๋ไป นะ ส่งก๋ำลังใจ๋ไป ไปจ้วยเหลือ ก๋ำลังใจ๋ถึงบ่มีตั๋วต๋น แต่มีอิทธิพลตึงผู้หื้อแล้วก็ผู้ฮับ เนี่ย ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังอยู่ตังใด ก่ำลังทำอะหยังกั๋นอยู่ ก็โทรกั๋นเข้ามาได้ ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เอฟซีอยู่ตังใด โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว ระหว่างตี้เปิดสายหน้าไมค์ก็ศรัทธาญาติโยมก็ฟังธรรมะ อู้เอ่ยกั๋นไป อ้าว ใผจะมาเป๋นสายแรกโทรกั๋นเข้ามาได้แล้วเน่อ ฟังกั๋นอยู่ตังใด ก่ำลังเยียะก๋านกั๋นอยู่ก้า บางคนก็ยังอยู่ในวัดในวาอยู่ ก็โทรกั๋นเข้ามา วางกั๋นแล้วก็โทรกั๋นเข้ามา เฮาได้อู้ได้เอ่ย จะได้แสดงความกึ๊ดหันกั๋น ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยม เดี๋ยวขอฮับสายกั๋นเน่อ เจริญปอน จากตังใดหา สันทราย อ๋อ ชัดเจนเนาะ เจ้า สันทรายแม่ย้อยเจ้า สันทรายแม่ย้อย อ๋อ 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 แล้วอากาศเป๋นไงบ้างวันนี้ ก็มืดๆ ฝนเจ้า อ๋อ ตางป่าซางนี่ฮ้อนเน่อ แดดเป๊ะๆ นี่ อ๋อ บ่ได้จะไปตางปู๊นแล้ว ก็บ่อยากได้แล้ว เออ บ่อยากได้แล้วเนาะ สีกาวิภาเนี่ย บ่เอาแล้วเน่ออีกอะ เจ้า เอาละ อินดูเปิ้นตัง เออ บ้านเมืองอย่าง ใจ๋ ใจ๋ อินดูเปิ้น เออ อินดูเปิ้นขนาดเลย โอ้ย เปิ้น บ้านเมืองเฮามันบ่ค่อยดีนะ เดี๋ยวนี้นะเนาะ ใจ๋ เจ้า มีหลายอันหลายอย่าง เออ อย่างตี้เขาว่าพระอย่างตุ๊อย่างนั้น โยมบ่เอามาใส่ใจ๋นะท่านอาจ๋ารย์ บ่ต้องไปใส่ใจ๋ อันนั้นมันเป๋นส่วนบุคคล แม่น ใผทำอย่างใดก็ได้ฮับไป เอาไป ก็เอารวมเป๋นแกงโฮะก็ได้เนาะ เออ รวมกั๋นบ่ได้ รวมกั๋นบ่ได้ ก็นิ้วเฮายังบ่เต้ากั๋น เฮาสังเกตบ่ต้อง แม่น นิ้วเฮายังบ่เต้ากั๋น มันจะมารวมกั๋นมันบ่ได้ อันใดบ่ดีเฮาก็ตัดไป เออ แล้วใครพูดเรื่องแก่นเก่าเฮายังใส่ออกเนาะ ใจ๋ ใจ๋ เออ กำลังใจ๋ท่านอาจ๋ารย์แล้วฟังกู้วันหน้าวันเสาร์อะเจ้า อ๋อ สาธุ สาธุ เป๋นแฟนรายก๋านกั๋นไปเรื่อยๆ เป๋นก๋ำลังใจ๋กั๋นเนาะ แล้ววันนี้ฟังธรรมะแล้วเป๋นไงบ้าง ก็ได้ข้อคิดดีมากเลยเจ้า จะเอาไปประพฤติปฏิบัติอยู่ตลอดเวลาเจ้า สาธุ สาธุ ก็ดีแล้วล่ะ ฟังธรรมะแล้วก็นำไปปฏิบัติ มันก็จะเกิดผลเนาะ เจ้า เหมือนกั๋นนะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ สาธุ สาธุ อนุโมทนาบุญเนาะ นี่แหละ เปิ้นถึงบอกว่าลำไยปุกนึ่ง มันเน่า แก่นใดเน่าก็ไส้ออกไปเห มันต้องไปขว้างตึงปุก เนี่ย ศรัทธาญาติโยมตังหลาย มันมีตึงคน มันตึงดี ตึงบ่ดี ทุกๆ วงก๋าน กู้อย่าง มันตึงมีหั้นนะ มันตึงมีหั้นอย่างนึ่ง เพราะฉะนั้น อันใดบ่ดีเฮาก็ตัดไป อันใดดีเฮาก็อยู่ต่อ บ่จะไปเหมารวม ก็เหมือนตี้อู้ไปต๋อนต้นรายก๋านแล้วว่า อย่างปี้น้องศรัทธาตี้เปิ้นอยู่หมู่จาวเขมร จาวเปิ้นบ้าน ตี้เปิ้นมาอยู่ในเมืองเฮา เฮาก็เฉยๆ เฮาธรรมดา บ่ต้องไปหาเรื่อง บ่ต้องไปมีเรื่องมีราวหยังกับเปิ้น เฮาจะไปเหมารวม เฮาจังคนเดียวแล้วก็ เอ้ย จังประเทศเปิ้น เอ้ย จังหมด มันก็บ่ใจ้ ไอ้คนดีเปิ้นก็มี คนบ่ดีเปิ้นก็มี เฮาก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เฮาบ่ต้องไปต่อว่าหรือไป มันคนละคน คนละอย่าง อันนึ่งประชาชน อันนึ่งรัฐบาล นิสัยใจ๋คอมันบ่ใจ้เหมือนกั๋นดู ก็อย่างยกตั๋วอย่างก็ผ่อแล้วว่า กัมพูชาคนนึ่งตี้เปิ้นจ้วยเหลือขับแมคโคร ขับแมคโครตี้ตึก สตง. ตี้มันถล่ม ตั้งแต่วันแรกจ๋นเถิงวันสุดท้าย เปิ้นบ่หาย เปิ้นบ่หนี บ่เหมือนกับตังเฮาบางคน พอมีเรื่องมีราวเปิ้นนี่ละ เอาละ บ่สนใจ๋ละ เนี่ยมันเป๋นอย่างอี้ เพราะฉะนั้นแล้วเนี่ย มันอยู่ตี้นิสัยใจ๋คอของคน อะหยังก็ต๋าม เฮาจะไปเหมา จะไปเหมาโลงเปิ้น อันใดดีเฮาก็ว่าดี อันใดบ่ดีเฮาก็ตัดทิ้งไป เอาสิ่งตี้ดีงามๆ มา อ่ะ โทรกั๋นเข้ามาเนาะ ศรัทธาญาติโยมตังหลาย 082-611-2245 ฟังอยู่ตังใด ชัดเจนบ่ชัดเจนอย่างใด มีข้อคิดอะหยัง หรือมีอะหยังจะแนะนำ อ่ะ อู้เอ่ยกั๋น ตักตายกั๋น แก้ง่อมกั๋น ศรัทธาญาติโยมตังหลาย บางคนอี่ป้ออี่แม่คนเฒ่าเปิ้นอยู่บ้านคนเดียว ง่อม อี่แม่ง่อมเน่อ อุ๊ยง่อมเน่อ อ่ะ ก็โทรกั๋นเข้ามา มีโทรศัพท์ก็โทรกั๋นเข้ามา ก่อนโทรบ่าจ่างก็หื้อลูกหลานตี้อยู่ใก้ๆ กดโทรศัพท์หื้อหน่อยเนาะ จะโทรไปอู้กับตุ๊เจ้าหน่อย ไปสนทนาธรรมกับตุ๊เจ้าหน่อย ก็โทรกั๋นเข้ามาเนาะ อู้แบบกั๋นเอง อู้สบายๆ สไตล์ตุ๊ปี้แดงวัดบ่ากอก อ่ะ ฟังธรรมะไปแล้วก็ใค่อู้ใค่เอ่ย ฟังกับตุ๊เจ้าอย่างเดียวก็ โอ้ ฟังไปฟังไปก็ใค่หลับไปหาเหมาะ เย็นจอยวอยก็ใค่หลับ อ่ะ ก็โทรมาอู้มาเอ่ยกั๋น เอฟซี แฟนรายก๋านไปตังใดกั๋นจ๊ะ อยู่ตังใดฟังอยู่ก็โทรกั๋นเข้ามาเนาะ เป๋นกู้เป๋นกีมกั๋น ฟังกั๋นไปเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับรายก๋านธรรมะกำยองนี่ มาฟังตุ๊เจ้ายองป่าซาง มาอู้มาเอ่ย ฟังแล้วเป๋นอย่างใดก็ติดต๋ามรามโตยกั๋นไป บ่ว่าจะเป๋นตางช่องตางของยูทูบ ของตางสถานีวัดฝายหิน หรือว่าจะเป๋นกลุ่มไลน์ต่างๆ เฟซบุ๊กของอาตมาภาพ ก็สามารถกดไลก์ กดแชร์ กดติดต๋ามกั๋น ก่อนอื่นขออนุโมทนาบุญกับศรัทธาญาติโยมตี้คอมเมนต์มาตางเฟซบุ๊ก เดี๋ยวจบรายก๋านอาตมาภาพก็จะไล่ตอบคอมเมนต์กั๋นไป เป๋นก๋ำลังใจ๋กั๋น อ่ะ ยังบ่ละบ่ขว้างบ่ทิ้งกั๋นเนาะ ธรรมะอย่างใดก็คือธรรมะ มันตึงบ่สูญหาย บ่มีก๋านเสื่อม บ่มีก๋านเส แต่ตี้มันจะเสื่อมจะเสก็บุคคลเต้าอั้นตี้ทำโตหื้อมันเสื่อมเสเอง เพราะฉะนั้นแล้วเนี่ย เฮาจะไปเหมาโลงอะหยังก็ต๋าม เฮาจะไปเหมาโลง เฮาต้องแยกแยะ เปิ้นถึงบอกคิด วิเคราะห์ แยกแยะ อันใดถูก อันใดควร มันมีกั๋นหมด มีกู้ตี้กู้ตาง แม้แต่ลูกในไส้ของเฮาแต๊ๆ มีลูกสามสี่คน แต่ละคนนิสัยต่าง จิตใจ๋ต่างกั๋น บางครั้งเฮายังควบคุมบ่ได้เลย อันนี้คน ลูกร้อยป้อปันแม่ มาอยู่โฮมกั๋น มาอยู่โฮมกั๋นแล้วเนี่ย นิสัยใจ๋คอมันก็เฮาบ่ฮู้ ว่าเป๋นอย่างใด ใผเป๋นอย่างใด มันจะมาออกลายเมื่อใด ก็ถึงบอกว่านิ้วไหนบ่ดีเฮาก็ตัดออกไป ลำไยปุกนึ่งแล้วเฮาจะเนาอยู่แก่นสองแก่น เฮาบ่ใส้ออก เฮาจะเหมาเลยว่าขว้างไปหมด มันก็บ่ใจ้ เพราะฉะนั้นเฮาต้องแยกแยะ ระหว่างรอโทรศัพท์เฮาก็อู้เอ่ยกั๋นไปเรื่อยๆ ยังบ่จบรายก๋าน เหลือเกิ่งชั่วโมง ศรัทธาญาติโยมตังหลายก็สามารถโทรมาอู้มาเอ่ยกั๋นได้ มาตักตายกั๋น ฟังอยู่กั๋นตังใด อันนี้เฮาจะเอาเรื่องของก๋าน แปดนิสัยแห่งความสำเร็จ นี่ ก็สามารถนำไปปรับใจ๊ได้ในชีวิต ศรัทธาญาติโยมตังหลาย แปดนิสัยอย่างใด หนึ่ง คนตี้นิสัยใจ๋เย็นมีเหตุผล อย่างตี้บอกแหละ เฮาอะหยังก็ต๋าม เฮาจะไปตกตระหนกตกใจ๋เป๋นกระต่ายตื่นตูม ฟังข่าวอะหยังก็ต๋าม เฮาก็วิเคราะห์ก่อน แต๊บ่แต๊ ข่าวอะหยังเป๋นอย่างใด เฮาต้องใจ๋เย็นไว้ก่อน ช้าๆ ได้ผ้าเล่มงาม ใจ๋เย็น แล้วก็หาเหตุผล นี่คือนิสัยของคนตี้ทำหยังสำเร็จ มีแปดนิสัยแปดอย่างตวยกั๋น ข้อตี้นึ่งก็คือใจ๋เย็นมีเหตุผล สอง พูดน้อยฟังมาก นะ นี่ข้อตี้สอง อู้หยังก็ต๋าม อู้มันน้อยๆ แต่อู้แล้วหื้อมันได้เน่อ อู้แล้วเปิ้นฟังแล้วฮู้เรื่อง บ่ใจ้อู้แล้วน้ำไหลไฟดับ มีก้าน้ำออกมาโละๆๆๆ อะหยังเป๋นอะหยังบ่ฮู้ จับต้นจนป๋ายบ่ถูก แล้วบ่ชอบ คนนิสัยอย่างนี้เนี่ย บ่ชอบฟังคนอื่นอู้นะ กำลังอู้ไม่แล้วรูอู้ติ๊กๆ อะ มีบ่ยังหักไม้ปอโตยปอมตันน่ะ เวลามันอู้เนี่ยนะ ปั๊บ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  เฮาอู้ยังสน ปั๊บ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  ฮู้หมดอะ ฮู้ดีหมดกู้สิ่งกู้อย่าง คนประเภทอย่างอี้ เยียะหยังมันตึงบ่สำเร็จน่ะ เพราะหยัง มันอู้นักล้ำ คือน้ำเต็มแก้ว น้ำล้นแก้ว อู้หยังนี่สนปั๊บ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  โดยบ่ฟังเหตุผล บ่ฟังคนอื่น คนอย่างอี้หาความสำเร็จบ่ได้ เฮาต้องฟังคนอื่นตวย บ่ใจ้ว่าหื้อคนอื่นฟังเฮาคนเดียว บางครั้งนี่ บางสิ่ง บางครั้ง บางอย่าง เฮาบ่ฮู้ เปิ้นฮู้ ก็เฮาฟัง เฮาก็จะได้ฮู้ตวย ได้ความฮู้เพิ่มแหม นี่ หน้าเฮาลองผ่อ เฮาลองสังเกตผ่อ บริเวณใบหน้าของเฮา ธรรมชาติเปิ้นก็สร้างมาหื้อเฮาดีแล้ว เปิ้นก็สอนเฮาเป๋นสัจธรรมอยู่แล้ว ธรรมชาติหื้อหูเฮามาสองหู หื้อต๋าเฮามาสองข้าง หื้อปากเฮามาปากเดียว เปิ้นถึงบอกว่า พูดให้น้อย ฟังให้มาก ดูให้กว้าง ดูให้ทั้งสองข้าง ใผตี้เป๋นผู้ฟังตี้ดี คนนั้นฉลาด คนนั้นประสบความสำเร็จ เพราะฟังคนนั้นอู้ ฟังคนนี้อู้ ฟังคนนั้นอู้ มันเหมือนประสบก๋ารณ์ มันทำหื้อเฮาได้ฮู้ ได้หัน ได้ความฮู้ตี้เฮาบ่เกยฮู้ เฮาก็จะได้ฮู้ อ๋อ มันเป๋นอย่างอี้ อ๋อ เป๋นอย่างอั้น เป๋นอย่างอี้ ตรงกั๋นข้ามกับไอ้คนตี้อู้นักๆ น้ำไหลไฟดับเนี่ย ฟังแล้วก็บ่ฮู้เรื่องเนี่ย จับใจ๋ความบ่ได้ อันนั้นมันก็คือเปิ้นฮ้องว่าเป๋นคนตี้มีอัตตาโตต๋นตี้สูง คือฉันเก่ง ฉันรู้ ฉันพูดเก่ง แต่ฟังบ่จ่าง หูสองหู เปิ้นหื้อฟังหื้อนักๆ ต๋าสองข้าง ผ่อหื้อดีๆ ปากนี่ปากเดียว อู้หื้อมันน้อย อู้แล้วมันได้ใจ๋ความ นี่ ข้อตี้สอง พูดน้อยๆ ฟังมากๆ มาข้อตี้สาม สบตาผู้สนทนา เวลาเฮาอู้เนี่ย ความจริงบ่จริงเนี่ยเฮาผ่อฮู้อยู่ ก่อนอู้กับเฮานี่ต๋านี่ล็อกแล็กล็อกแล็กไปตางอื่น ไปตางหั้นตางนี่ อันนั้นน่ะรับรองเลย โกหกทั้งเพ คือมันจับใจ๋ความบ่ได้ ปากนี่อู้กับเฮานี่ เออ นั่นนะ นี่นะ ต๋านี่ล็อกแล็กล็อกแล็กนั่นนี่ ไว้ใจ๋บ่ได้คนอย่างนี้ เวลาอู้ ถ้าคนมีความจริง ใจ๋จริงจัง หรือเป๋นเรื่องแต๊ เปิ้นอู้ ต๋าเปิ้นจะผ่อเฮา เฮาก็ผ่อเปิ้น นั่นเป๋นก๋านสื่อสายต๋าซึ่งกั๋นและกั๋น มันจึงได้ฮู้ความในว่า เออ อันนี้อู้หนักแน่น มีความจริง มีมูลความจริง เฮาสังเกตผ่อง่ายๆ นะ คนอู้แล้วเป๋นติ๋งเป๋นมือได้ ต๋าลุกลิกลุกลิก เออ เลิกคบเลย บ่ต้องอู้ มันหาความจริงบ่ได้ เป๋นติ๋งเป๋นมือเนี่ย อู้ย เจออันหยังอี้ ต๋านี่ ตึงยักคิ้วหลิ่วต๋านี่ ต๋าดำนี่ไหลลอกแลกลอกแลก เกยปะ เอ้ย ป้ออี่แม่ตังหลาย เกยปะคนประเภทนี้นะ แต่สุดท้ายแล้วมันล้มเหลวตังเพ เปิ้นบอกว่าสบต๋าคู่สนทนา อ่ะ มาข้อตี้สี่ หื้อเฮาชั่งสังเกต สังเกตบอกว่าคนเฮาเนี่ย เวลาไปไหนมาไหนอย่างใดนี่ คือ ถ้าเปิ้นผ่อ เปิ้นสังเกต ถ้าหยังหายไปหรือ ผ่อกำเดียวฮู้เลยว่า เออ อันนี้หายไปละ นี่เปิ้นฮ้องว่าคนสังเกต ขี้สังเกต บ่ใจ้จ้องจับผิดนะ เป๋นคนสังเกต เป๋นคนชั่งสังเกต คนตี้มีอนาคตนี่คือความสำเร็จ เพราะเปิ้นจะสังเกตก่อน สังเกตฮู้แล้วว่า เออ เดี๋ยวต้องอย่างอั้น ต้องอย่างอี้ เปิ้นอ่านเกม อ่านวิเคราะห์ได้ อ่านเกมได้ ว่าเกมตังหน้ามันจะไปอย่างใดมาอย่างใด เปิ้นฮ้องเป๋นคนขี้สังเกต ข้อตี้ห้า พัฒนาตนเองเงียบๆ พัฒนาตัวเองเงียบๆ ก็หมายความว่า หื้อเฮาเนี่ย บ่จ๋ำเป๋นหรอกตี้จะต้องมีเปิ้นฝูง มีพรรคพวก มีเปิ้นพ้องนักๆ มีเปิ้น 100 คน สังเกตบ่ แล้วกี่คนนะ ตี้เป๋นเปิ้นแต๊ของเฮา แล้วเวลาเฮาจะพัฒนาโตเก่า เฮาบ่จ๋ำเป๋นจะต้องไปบอก ไปกล่าว ไปโฆษณา คือเฮาทำจะพัฒนาตัวเอง เฮาจะปรับปรุงอะหยังกับโตเฮาเนี่ย เฮาบ่ต้องไปโฆษณาหื้อเปิ้นฮู้ เฮาเงียบๆ เฮาพัฒนาโตของเฮาเอง เก็บโตเฮาเอง บางครั้งสังเกตผ่อเต๊อะ ป้อแม่ตังหลาย บางครั้งเนี่ย คนตี้เปิ้นบ่ใค่ออกสังคม เปิ้นจะอยู่ และจะทำงานของเปิ้นโดยโตเปิ้น แล้วก็เปิ้นจะอยู่เงียบๆ ของโตเปิ้นคนเดียว คนอย่างนี้เป๋นคนประสบความสำเร็จ เพราะอะหยัง ก่อนคบนักก็เลิงนัก วึดก็เลิงนึ่ง วึดก็เลิงนึ่ง เดี๋ยวก็คนนั้นมา คนนี้มา ตรงกั๋นข้ามกับตี้เปิ้นเงียบๆ อยู่คนเดียว ใจ๊เวลา ใจ๊ความกึ๊ด ข้อคิดของโตเก่า พัฒนาโตเก่า ศึกษาหาความฮู้ หาประสบก๋ารณ์โดยตั๋วเอง คนนี้จะประสบความสำเร็จได้เร็วกว่า เปิ้นบ่มีเรื่องอะหยังมายุ่งมารบกวนสมอง บ่มีเรื่องนั้นเรื่องนี้มาหื้อเฮาได้ขุ่นข้องหมองใจ๋ สังเกตดูว่าครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณร ว่างๆ เปิ้นนั่งสมาธิ เปิ้นปฏิบัติธรรม นั่นคือเปิ้นฝึกโต ฝึกโตพัฒนาโตเก่า เปิ้นใจ๊เวลาหื้อเป๋นส่วนโต ตี้เปิ้นนั่งสมาธิ นั่งกรรมฐาน นั่นคือเปิ้นก่ำลังปฏิบัติธรรม ก่อนเฮาเอาเรื่องนั้นเรื่องนี้เข้ามากวนมายุ่งมานี่ ยิ่งมีเปิ้นฝูงนัก มีญาตินัก ญาติเยอะนี่มันตึง บึดเรื่อง บึดเรื่องนึ่ง มันตึงเข้าโหอยู่นี่ สูนอะสูนอัน สุดท้ายทำหยังก็บ่สำเร็จ เพราะมันเรื่องคนอื่นมันนักเหลือ นั่นแหละ ถึงบอกว่า หื้อเฮาพัฒนาตั๋วเก่าเงียบๆ ก่อนเฮาอยากจะพัฒนาตั๋วเก่า เฮาเก็บตั๋วเฮา หื้อเฮาอยู่ ปรับปรุงเปลี่ยนแปลงตั๋วเฮา หื้อเฮาพยายามมีเวลาเป๋นส่วนตั๋วหื้อนัก บ่ใจ้มีเวลาส่วนตั๋วแล้วไปเล่นเกมเล่นอะหยัง บ่ใจ้ คนละอย่าง มีเวลาส่วนตั๋ว หื้อเวลากับตั๋วเก่า ขออยู่เงียบๆ คนเดียวนี่ หื้อเฮาฝึกปฏิบัติ พัฒนาตั๋วเก่า เฮาจะเยียะจะทำหยัง บ่ต้องไปโฆษณา บ่ต้องไปโอด โอ๊ย ฉันรวย ฉันหล่อ มันบ่ใจ้ บ่ต้องคนอื่นมาชม บ่ต้องไปอ้อนวอนไปขอร้อง ฉันหล่อไหม ฉันสวยไหม มันไปเปิงมันบ่ใจ้แหละ มาข้อตี้หก ก๋านหื้อเกียรติคนอื่น อันนี้ก็สำคัญเนาะ ศรัทธาญาติโยมตังหลาย ก๋านหื้อเกียรติคนอื่น ในข้อตี้หก สำคัญ คนเฮาเกิดเป๋นมนุษย์ มีคุณค่าเหมือนกั๋นหมดกู้คน บ่มีใผด้อยค่ากว่าใผ เพราะฉะนั้นเฮาต้องหื้อเกียรติซึ่งกั๋นและกั๋น ถึงเปิ้นจะเป๋นอะหยังก็ต๋าม เป๋นคนตุ๊กข์คนจ๋น คนรวย คนมี คนพิก๋าน คนอะหยังก็ต๋าม เฮาจะไปดูถูก ไปเหยียดหยาม เฮาต้องหื้อเกียรติซึ่งกั๋นและกั๋น เปิ้นเป๋นของเปิ้นอย่างอั้น อันนั้นก็เรื่องของเปิ้น แต่ก๋านตี้เฮาจะพบปะใผสักคน เฮาจะทำหยังก็ต๋าม เฮาต้องฮู้จักตี้ต่ำตี้สูง ฮู้จักก๋านวางตั๋ว ฮู้จักก๋านตี้มีปฏิสัมพันธ์ตี้ดี หื้อเกียรติซึ่งกั๋นและกั๋น สำคัญนะ ก๋านตี้ว่าเฮาไปไหนมาไหน ก๋านตี้เฮาเข้าสังคมหยังก็ต๋าม ก่อนบ่หื้อเกียรติซึ่งกั๋นและกั๋นนะ มันอย่างใด มันบรรลัยไปเลย ศรัทธาญาติโยมนะ คือมันเป๋นก๋านตี้ว่าบ่มีสัมมาคารวะ บ่ฮู้จักตี้ต่ำตี้สูง ถึงเปิ้นจะด้อยค่าอย่างใดก็ต๋าม แต่คุณค่าของเปิ้นยังมีในตั๋วของเปิ้น เฮาต้องหื้อเกียรติเปิ้น หื้อเกียรติสถานที่ หื้อเกียรติบุคคล หื้อเกียรติยศถาบรรดาศักดิ์ หื้อเกียรติกู้สิ่งกู้อย่าง ก๋านหื้อเกียรติเป๋นก๋านอ่อนน้อมถ่อมตน ไปไหนมาไหนคนก็ฮักก็หวง ไปไหนแข็งกระด้าง ฉันเลิศ ฉันดี ฉันเก่ง ไปไหนมีแต่คนจัง ลองไปไหนแล้วหื้อเกียรติซึ่งกั๋นและกั๋น โอ้ย สวัสดีครับ โอ้ย สบายดีเนาะ นี่สร้างสัมพันธไมตรี เป๋นกัลยาณมิตรตี้ดีต่อกั๋น สำคัญนะ ก๋านตี้ว่ายิ่งเฮาทำงานส่วนรวม ต้องพบปะผู้คน ยิ่งหื้อเกียรติซึ่งกั๋นและกั๋นเนี่ย ขาดบ่ได้ เพราะฉะนั้นเนี่ย หื้อเฮานึกเสมอว่าทุกคนมีเกียรติเป๋นของตัวเอง ทุกคนต้องให้เกียรติซึ่งกั๋นและกั๋น มาข้อตี้เจ็ด คิดก่อนแล้วค่อยอู้ เปิ้นจะบอกว่า คิดแล้วค่อยพูด พูดแล้วค่อยทำ คิดก่อนพูด พูดแล้วต้องทำ ทำแล้วก็ต้องทำให้ได้ อย่างที่พูด จะอู้จะจ๋าอะหยังก็ต๋าม เฮาต้องกึ๊ดก่อน อู้แล้ว เปิ้นหรือว่าเฮาเดือดร้อนก่อน อู้แล้ว มันสร้างความบ่ปอใจ๋ หรือว่าอู้แล้วเนี่ย ทำหื้อเปิ้นเสียอกเสียใจ๋อะหยังก็ต๋าม เฮาต้องกึ๊ดก่อน อู้แล้วเปิ้นฟังก่อน ไปนั่งอู้ตี้ไหนเปิ้นเบิน บึนปากเข้าใส่ เปิ้นเตียวหนี เนี่ย เพราะอู้บ่กึ๊ด อู้แล้วสร้างความเดือดร้อนหื้อเปิ้นหื้อโตเก่า เปิ้นถึงฮ้องว่าอู้บ่กึ๊ด มันต้องกึ๊ดก่อน ใจ๊สมองไตร่ตรองกึ๊ดก่อนว่า เออ เฮาจะอู้อะหยัง อู้ไปแล้วเป๋นอย่างใด อู้แล้วเปิ้นฟังก่อน นี่ ต้องกึ๊ดก่อนทุกครั้ง ก่อนจะอู้อะหยังก็ต๋าม มันตึงลั่นเข้าไปหากั๋น อย่างอาตมาภาพว่า เออ วันนี้ วันเสาร์เฮาจัดรายก๋าน เฮาจะเอาอันนี้เรื่องหยังมาอู้ เฮาก็มาตึกมาคิดผ่อก่อน อ่ะ เอาเรื่องนี้มาอู้ เหมาะก่อ สมควรก่อ เหมาะกับกาลเทศะก่อ บ่ใจ้อู้ไปพร่ำเพรื่อ อู้ไปอวยโตเก่า อู้ไปเอาดีเข้าโตเก่า มันบ่ใจ้ เฮาอู้ก๋างๆ อู้ไป อู้แล้วก็บ่เดือดร้อนใผ อู้เป๋นก๋างๆ อันนี้เป๋นตั๋วอย่าง ในเมื่ออู้แล้ว เฮากึ๊ดแล้ว เฮาอู้แล้ว แล้วเฮาก็ต้องทำหื้อได้ต๋ามตี้เฮาได้อู้เอาไว้ โดยเฉพาะ สส สท ต่างๆ ป้อหลวงกำนันต่างๆ อันนี้บ่ได้ว่าใผนะ ในเมื่อเฮาฮับปากแล้ว เฮาก็ต้องทำหื้อได้ ก่อนจะเป๋น ไปอ้อน ไปวอน ไปขอเปิ้น จ๋นเปิ้นเอามาล้อเล่นเป๋นเรื่องตลกตลกไป คืนหมาหงหมาหอนอะหยังต่างๆ ในเมื่อเฮาฮับปากเปิ้นแล้ว เฮาก็ต้อง ในเมื่อเฮาได้ประสบความสำเร็จ เฮาก็ต้องทำหื้อได้ ก็นำบ่ได้แล้ว มันก็เป๋นอย่างอี้แหละ มันก็เดือดร้อนกั๋นนะอี้ เพราะฉะนั้น จะอู้จะจ๋าจะว่าอะหยังก็ต๋าม เฮาต้องกึ๊ดไตร่ตรองหื้อดี กึ๊ดหื้อดี อู้แล้ว บ่ใจ้ไปอู้แล้วหื้อเปิ้นไปฆ่าตั๋วต๋าย ก็มีหลายราย บางคนอู้แล้วหื้อเปิ้นผิดหัวกั๋นก็มี เพราะฉะนั้นเฮาจะไปสร้างบาปสร้างกรรมหื้อกับตั๋วเก่า อู้ ก่อนอู้หื้อกึ๊ดก่อน กึ๊ดแล้วอู้ อู้แล้วก็ทำ ทำหื้อได้ต๋ามตี้เฮาได้อู้เอาไว้ มาข้อสุดท้าย ข้อตี้แปด มีวินัยสูง กฎระเบียบวินัยของกู้คนมันมีอยู่แล้ว เพราะก๋านอยู่ในส่วนรวม ก่อนไปไหนมาไหนบ่มีกฎระเบียบวินัย มันอยู่บ่ได้ บ้านเมืองมีกฎหมาย ตุ๊เจ้าพระเณรมีวินัย คอยควบคุม นักเรียนมีระเบียบ มีวินัย คอยดูแล คอยควบคุม บ้านก็มีกฎของบ้าน ก็มีป้อแม่หรือเจ้าบ้านคอยดูแล คอยควบคุม ต้องมีวินัย โดยเฉพาะต้องมีวินัยในตั๋ว เฮาต้องจัดระเบียบวินัยของเฮาก่อน จะทำอะหยังก็ต๋าม จะไปไหนมาไหนก็ต๋าม เฮาต้องฝึกจัดระเบียบวินัยหื้อตั๋วเฮาก่อน คนกู้คนมีคุณค่าในตั๋วเสมอ แต่บ่มีระเบียบวินัยตั๋วเก่า มันก็เป๋นไปบ่ได้ อ้าว วันนี้ตื่นมาปุ๊บ เฮาจะไปไหน เฮาจะทำอะหยัง เฮาจะแต่งชุดอะหยัง เฮาจะไปงานศพ จะไปงานขาวดำ วันนี้ ไปจ้วยงานขาวดำหน่อย แต่งชุดดำไป ใส่ชุดดำไป หื้อมันเข้ากับบรรยากาศ เปิ้นฮ้องว่าเป๋นคนฮู้กาลเทศะ เปิ้นฮู้ว่าเป๋นคนมีระเบียบวินัยในตั๋ว วันนี้เฮาจะไปวัด เฮาใส่ชุดขาวไป นี่ นี่แหละ เปิ้นฮ้องว่ามีระเบียบวินัย จัดระเบียบวินัยกับตั๋วเก่า ตึงวันนี้เฮาก็ทำอยู่ แต่บางครั้งก็ทำโดยบ่ฮู้ว่าตั๋วเก่ามีระเบียบวินัย ตื่นเจ๊ามาเฮาต้องทำหยัง ตื่นมาล้างหน้า แปรงฟัน เรียบร้อย เก็บกวาดเช็ดถูบ้านจองห้องหอ เก็บเสื้อผ้าไปซัก หาของกิ๋นของหวาน นึ่งข้าวนึ่งป๋า มันเป๋นกิจวัตรประจ๋ำวันตี้เฮาต้องทำ นี่คือเป๋นระเบียบวินัยในตั๋วตี้เฮาฝึกมาแต่น้อย ตื่นมาก็จะเป๋นอย่างเนี้ย ทำธุระส่วนตั๋วเรียบร้อยเสร็จก็เรื่องในครอบครัวละ วันนี้จะเอาหยังมากิ๋น ลุกเซาะว่าหากิ๋นไป ป้อบ้านมีหน้าตี้ไปไฮ่ไปสวนก็เป๋ขอบกไป ไปผ่อละ ลุกไปละ ต่างคนต่างมีหน้าตี้ ต่างคนต่างมีระเบียบวินัยในตั๋ว แต่ในเมื่อเฮาก้าวมาสู่สังคมใหญ่ๆ สังคมใหญ่ๆ มาปุ๊บ เฮาก็ต้องมีหน้าตี้ทำอะหยัง เฮาก็ทำต๋ามหน้าตี้ของเฮา นี่แหละ ถึงบอกว่า หื้อเฮามีวินัย แต่เฮาต้องปฏิบัติระเบียบวินัยของเฮาหื้อมันสูง โดยรวมแล้วแปดนิสัยของคนตี้จะประสบความสำเร็จได้ก็คือ ใจ๋เย็นมีเหตุผล อู้น้อยๆ หื้อฟังนักๆ สบต๋าคน กู้สนทนา หื้อเฮาช่างสังเกต พัฒนาตั๋วเองเงียบๆ ให้เกียรติผู้อื่น คิดก่อนพูดทุกครั้ง แล้วก็มีวินัยหื้อสูง แปดอย่างแปดรายก๋าน นี่ วันนี้ได้หยิบยกมาอู้ หื้อศรัทธาญาติโยมกั๋น เป๋นข้อคิดเป๋นแนวตาง ในก๋านปรับปรุง ในก๋านพัฒนาจิตใจ๋ พัฒนาร่างก๋ายของเฮา ขออนุญาตเน่อ เจริญปอน ไหว้สาเจ้า วันนี้ได้ฟังน้อยเดียว ไปวัดจะหามานี่ ตะกี้นี่ ว่าแล้วว่า จ้ะ ต้องไปวัดมา วันนี้เลยตกแชมป์ไป จ้ะ ได้เป็นคนแรกก็ขอเป็นคนสุดท้ายเนาะ อ๋อ ก็ยังดี ยังมีใจ๋กึ๊ดเติงกั๋นอยู่ มีวินัยเหรอเจ้า มีวินัยเหรอ ใจ๋ เพราะมีวินัยอยู่แล้วนี่ เถิงเวลาต้องโทรมา ขอต้องวินัยเจ้า เอ้ย แล้ววันนี้เป๋นไงบ้าง ไปวัดมาแล้ว เป๋นไง จ้ะ ไปวัดก็ โอ้ เพราะว่าเปิ้น ต๋อนเจ๊านี่เปิ้นก็ทำเย็นเนาะ ใส่บาตรเสร็จแล้วก็ฟังธรรม เจริญศีลภาวนา โอ้ย ครบเสร็จเลย ตาโม้เต็มเลยเนี่ย โอ้ ดีละ ได้ฟังธรรมแล้วเนี่ย ดีละ ดีละ แต่ตั้งแต่เปิ้นจะเตสน์กั๋นในช่วงบ่าย อ๋อ เนี่ย แล้วแต่ก่อนก็เป็นอย่างนี้แหละค่ะ ตอนหลังมาตั้งแต่หลังโควิดมา แล้วก็เลยทำอย่างนี้ อย่างนี้ แล้วก็ตอนเย็นไปหาไว้ไอ้ก็ อันนั้นไปทำวัตรเย็น อ๋อ ภาวนา พวกกับคณะสงฆ์แถวนี้นะเจ้า มาพอ 2 ทุ่ม บ่ายเกือบ 3 ทุ่มเนาะ ใจ้ ใจ้ วันนี้เปิ้นก็เวนเทศน์กั๋น เวน เจ้า ทำวัตรมา มีศรัทธาญาติโยมมาทำวัตรโตย ตุ๊เจ้าพระเณรเสร็จก็เวนเทศน์กั๋น เจ้า แต่ก่อนฝนบ่ตกนะ ก่อนฝนตกก็บ่ได้เวน ก็ตอนช่วงนั้นตอนเช้านี่มันยังบ่ค่อยเท่าใด พอตอนบ่ายตอนเย็นตอนแลงเนาะ ใจ้ จังหวะเนี่ย มันเป๋นอย่างอั้น อนุโมทนาบุญเน่อ เป๋นกู้เป๋นกีม สาธุ อนุโมทนาบุญ บุญฮักษาเน่อ FC แฟนรายก๋านไปวัดมาฟัง เข้ามาฟังรายก๋านก็ยังดี ยังได้ฟัง เดี๋ยวไปย้อนผ่อตางเฟซบุ๊กก็ได้เน่อ ไปฟังรายก๋านตางเฟซบุ๊กก็ได้ หรือช่องยูทูบต่างๆ ต๋อนนี้มันสบาย กดไลก์กดแชร์ไปโตย แล้วก็ฟังธรรมะย้อนหลังได้ ก็ติดต๋ามหลังโตยกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาวันนี้ โอ้ย วันนี้เอาหลายเรื่องหลายราวมาเล่าสู่มาอู้ศรัทธาญาติโยมฟังกั๋น ก็อย่างน้อยก็ได้เป๋นข้อคิดเป๋นคติธรรมเตือนใจ๋กั๋น ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ฟังรายก๋านตั้งแต่ต้นรายก๋านมาจ๋นเถิงจบรายก๋าน แล้วก็เดี๋ยวจะได้ฟังกับครูบาอาจ๋ารย์อีกหลายรูปหลายต๋น แต่ของตางสถานีหมุนเวียนเปลี่ยนไปมาหื้อศรัทธาญาติโยมได้ฟังธรรมะเถิงบ้านกั๋น วันนี้วันศีลวันพระ แป๋งใจ๋สบายๆ เน่อ แป๋งใจ๋งามๆ แป๋งใจ๋สบายๆ บ่ต้องเอาเรื่องหยังมาเข้าในหัว สั่งสมบุญกั๋นเอาไว้นักๆ นั่นแหละ เป๋นบุญเป๋นกุศลกั๋น เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาเหลือเวลา 4 นาที ก็จะได้ปั่นป้อนหื้อศรัทธาญาติโยมกั๋น ตั้งอกตั้งใจ๋เน่อ ตั้งอกตั้งใจ๋ฮับปอนโดยพร้อมเพรียงกั๋น ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน